บาสุสเดย์บางคนมางกันชแนลยูทูบสวรรค์ปัญญาบาเทคไนน์เพจบ้านเพจวอลเลย์บอลซีบ้านพวกเลยช่วยไลค์ช่วยแชร์ต่างๆบางคนบ้านเลยการประกวดบ้านการประกวดบ้านบอลบ้านเชียร์มาตลอดห้างบอลใบสมาร์ทเป็นใสของใบสมาร์ทเป็นใสบ้านช่วยแชร์ต่างๆบางคนบ้านเลยก็ลากโจมอดตารางห้างลองบอลบ้านช่วยแชร์ต่างๆบางคนบ้านในปากกิบซินปากกิบซินฮะว่ามาเมื่อเมื่อบ่าบ่าตาสวรรค์นี่มาช่วยมาปัสเซซินบ่าป้าจะมวยน้องใบซาจะวิว่ามาใบซาจะวิบ่าเมย์ฮวงนาเรนนาเรนลิโปรเมย์ฮองว่ามาตาเนี่ยนาจะเนี่ยตัวใจจำแนงว่าบ่าการประกวดนี้ทัวร์ลางเนื้อทั้งไอทีมาไพ่มวยใครมาบุญปีปอนมาไพ่ว่านะบ่าผมเลยช่วยมันเนี่ยมวยว่าป้าทำใบตัวบ้านเอาไว้ตัวทำไมบ้างผมเลยช่วยเสียงบ้างสมานาเลงบ้างป้าเลยจับตามเลยยังกลาโกมาตอนเลยบ้างนะมาช่วยเสียงตรงนี้บ้างป้าเลยกลาโกกับกองตามมาตอนเลยบ้างป้าช่วยเสียงบ้างช่วยเสียงมือบ้างเสียโจกรุบเสียโจเพ่งบ้างนะใบเหลืองติดจัดแอดมินบ้างนะบ้างโยตาใบบุญปรามรวยไปยูบ้างใบบุญรวยยูเด้บ้างสุดท้ายตาบ้องโอนมาช่วยเสียงตรงนี้บ้างนะบ้างป้าเราจับตาม2บ่าวจับตาม2ตาใส่ดอม2กลาโกบ่าวนะบ่าบ่าการประกวดนี้ធ្វើឡើងនៅថ្ងៃទី26បងណា26ខែ9 2020បាទបាទការប្រកួតនេះ3ស្មើគេផ្សេងបងណាដាវញីឈ្មោះខ្មៅប៉ាសេប៉ាជាមួយនឹងបងណាប៉ាជាមួយនឹងបាទបាទកម្ពុជា3សាច់ស្វីងបងណាមេងហួងបាទលីប្រហុងនឹងណារិតប៉ាសេបងបាទបាទពិតជាកក្រើកទៀតហើយបងពិតជាកក្រើកទៀតហើយបងប្អូនទស្សនាហើយកុំភ្លេចជួយ share ជួយ like follow ម្នាក់មួយបងណាបាទបាទដើម្បីឲ្យបានទទួលនៅវីដេអូថ្មីថ្មីបងប្អូនណាទទួលនៅបាទបាទជួយ share ទាំងអស់គ្នាបងជួយ share ទាំងអស់គ្នាបាទឥឡូវចាប់ផ្ដើមការប្រកួតលើហើយបងចាប់ផ្ដើមការប្រកួតលើហើយបាទបាទឥឡូវសួស្តីបងប្អូនសួស្តីសែទាំងអស់គ្នាមួយមើលបងប្អូនសួស្តីសែទាំងអស់គ្នាមួយមើលបងប្អូនបាទឥឡូវការប្រកួតចាប់ដើមឡើយបងចាប់ដើមឡើយហើយបាទបងប្អូននៅទស្សនាហើយកុំភ្លេចជួយ like page follow share ទាំងអស់គ្នាសែ properly បងប្អូនសែ properly ទាំងអស់គ្នាដើម្បីទទួលបាននៅវីដេអូថ្មីថ្មីតាក់ទងជាមួយនឹងបាល់ទេលំដាប់ស្រុកខ្មែរទាំងអស់គ្នាបងប្អូនបាទឡើងកំពុងទៅកម្ដៅទៅបងបងទៅដល់បាទបងទៅជួបជុំកម្លែងបាទគូនេះគូធំធំណាស់បងធំធំណាស់បាទសែទាំងអស់នេះបងបាទបងសែទាំងអស់នេះគូនេះគូធំធំណាស់បងគូធំធំណាស់ម្សិលមិញបងម្សិលមិញមកឆ្វេងបាទយកជ្រួយប៉ាសេឥឡូវចាញ់បាទឥឡូវម្សិលសឹកដាក់ខ្មៅលីម៉ាទីអូម្ដងបងដាក់ខ្មៅលីម៉ាទីអូម្ដងជាមើលមើលតាអ្នកណាជាអ្នកទទួលជ័យជំនះបងបាទបងនៅជួយแชร์ទាំងអស់គ្នាបងណាជួយแชร์ទាំងអស់គ្នាបាទដើម្បីទទួលបានវីដេអូថ្មីបាទថ្ងៃនេះសុំតអត់ច្រើនទេបងណាសុំត500 view ទេបងបាទសុំត500 view ទេបងណាបាទជួយแชร์ទាំងអស់គ្នាអេដមីនបងណាបាទបាទបាទជួយแชร์ទាំងអស់គ្នាមើលបងលើកទឹកចិត្តអេដមីនម្នាក់មួយបងបាទលើកទឹកចិត្តម្នាក់មួយបងបាទឥឡូវការប្រកួតតិចទៀតចាប់ដើមបងឥឡូវក៏ប៉ុន្តែជួសជុលបាទតារាងតិចតែបាទដាច់មួយខ្សែបាទឥឡូវការប្រកួតនេះសូមបញ្ជាក់បាទ3ស្មារតីគឺក្នុងការផុសអញ្ចឹងបងណាក្នុងការផុសអញ្ចឹងបាទថ្ងៃទី25សមមិញបាទសវណ្ណនៀនមកឆ្វេងនិងមកជ្រួយប៉ាសេបានចាញ់បាទថ្មីដៃមេងហួងបងណាបន្ទុកដូចជាបាទដូចជា9ទល់នឹង15បងបងណាបាទឥឡូវបាទលេងមិនឈ្នះមេងហួងទេបាទបងបាទបាទហ្នឹងហើយបងជួយแชร์បងជួយแชร์ properly បងណាបាទបើក properly ទាំងអស់គ្នាបងបាទបើក properly គូអី admin បាទគូ3ស្មើពេញពេញសាច់បាទខាងនោះមានបាទម៉ាក់ឆ្វេងសវណ្ណនៀតនិងបាទនិងលីម៉ាទីអូប៉ាសេបងណាខ្មៅខ្មៅប៉ាសេសិនតែម្ដងគីបសិនបាទខាងគីបសិនដូចនេះមេងហួងកំពូ3សាច់ស្វិញបងណាបាទណារិតឆ្វេងនិងលីប្រូមីហុងបងដមីបងបាទសាសែសែប៉ាប៉លីសមួយផ្សាណាបាទសែចូលគ្រប់ផងបាទដើម្បីទទួលបានវីដេអូថ្មីថ្មី live page ឲ្យបងប្អូនណាក៏បន្តបានទស្សនាអីគាត់ទស្សនាទាំងអស់គ្នាបង
ครับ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 
ตับรามโรยไปยูได้บางซ้อมบางตับปีโรยเชียงบ่บ่เมื่อบ่เมื่อเราไปยังบ่มาเป็นมอไปไหนบาจูเซ่ตอนนี้ว่าเงี้ยนะซ้อมตับรำโรยได้ว่าซ้อมตับรำโรยกับบ้านได้ว่าตามเราตะเพียงบ้านไอ้ทัวร์บ้านจูเซ่ตอนนี้บ่ตาบ้านตัวสนาห์เฮ้ยบ่นะบ้านบ้าเลยติดเจ็ดกาประกวดมาดอลแล้วมาดอลแล้วเฮ้ยบ้าเลยกะลาโก้กับปงตามาดอลเพลียมลายเพลียมบ่นะบ้าเลยกับปงตากับไตเสร็จดองบ่ปงตากับไตเสร็จดองบ่và chui xe tụi con nghe không xe tụi con nghe không và lấy chui xe có là chui xe ca với cuốn chập tam rồi hai còn chập tam rồi hai xe làm dù con này ở bàn tập làm rồi dù mua rồi dù không có mà còn lấy chui like pay follow và subscribe cho nó YouTube nè mua và lấy chập tam hai con chập tam hai ca với cuốn của công tài cả cái kia hai chúng mới bàn và mơ mơ ta chỉ nè na tiền nè ta tua chơi chúng nè mà kịp xin bắt kịp xin đúng không kịp xin bắt kịp xin này và chúng mơ mơ không chúng mơ mơ bà kịp xin không mà kịp xin không lấy và anh đi bọn này tục nâng bọn người đấy ở đăng vô tên này bọn anh mười miên cái lấy anh cười bạn và chơi xe thằng ông này bọn chơi xe thằng ông này chia chia đó bọn chia chia và lời bị chia cái niềm tin bọn là lời rầy mất bà lời ตัวสนิกจนชุดแรงเต็มวันชุดแรงก็ก้อนนะบ่าเลยปุ่งเตะบ่าบ่งบ่งชุดน้องรอบไฟเด็กอ๋อได้อ๋อได้บ่งบ่าสู้สุดเลยบ่งบ่งสู้สุดเลยบ่งบ่งนะบ่าจะขึ้นเซลล์ขึ้นเซลล์บ่งไว้ฟ้าชื่นชื่นกันนะบ่าบ่งบ่งนะช่วยเซียตอนนี้บ่งบ่งเซียโยบานปรำโรยอยู่ปรำโรยอยู่ta làm rồi bây giờ mới ngày nay con bài ăn tạc cam và follow tụi con em con ta lời cam của cô chấp tam rồi hai con cam của cô chấp tam rồi hai ta cam của cô chấp tam rồi hai ba lời thuê ca cầm tay sẽ đom hơi và vài chiếc xe tụi con em con xe tụi con em con xe cho group nè mua con mà còn con nào complete chui live pay nè mua con á đồng bây từ tụi ban đồng bây tụi mình mới chạy tour cho mình được ba xe tập mai con ba ngày nè con pin sạch nam con và còn nè mưa crack tập crack đây con crack tập crack đây ai lấy đạn tàu đi bà lấy chập tam rồi không con chập tam rồi hay xe không con xe rồi nè bà chú ý xe con đi không con mà cà bột cuốn đi mà bật chiếc cà gai mà bật chiếc cà xuống đây bông quạt mà con la con nát mà xuống đây bông mà xuống xe con đi không xe làm vô con nè và cà bột cuốn bay mà chập tay mày lời hai con chập tay mày lời hai và tua sơn na tụng ngon đi không tua sơn na tụng ngon đi không và bọn con tua sơn na hai cặp lịch like pay follow mẹ mua không và chia xe không chia xe tụng ngon đi không chia xe tụng ngon đi không và lời cái lá con của con là cầm tay sẽ đom lên lâu hai vào hai triệu đom một tí tiết lên nha con mà hai ta cầm tay sẽ đom hai đơn tần lên đem đom con và chia sẻ cho con nha con mà like mình nè mua like pay follow pay và cầm lịch cho subscribe cho YouTube mình nè mua con làm bây giờ tôi ban video tôi mới thôi cho mưa mưa cho mặt mưa cho bạn và xuống đây bông bông xuống đây xe thằng con bông bông mà cù đi thông thông na bông bông ba mình nghe được park này thế bà kịp xin đi bà tụi mình cho cha trâu hai chục lăng mặc hai bị khai bông mặc hai bị khai tụi mình lần dây trâu bà ban lên bông mình nghe ban thế bông ba mình nghe ban lên đây ba mình nghe được ban lên này cù chân chân bông ba
แอดยินแอดมินว่าเอาแต่ปูทอมทอมยังงอปลาก็มันงอปลาไปมันงี้หนึ่งบ้านทุสนาเตะบอลแล้วบอลว่าแล้วกับบอลตากับได้เซ็ตดอมจอร์จาเนมอนโจคาร์โปโจมาดองก็นะแบบบอลในตัวสนาฮะกับเลยช่วยไลค์เฟย์โฟลว์นั่งซับสไครป์จะน้องยูทูบมาแนะมวยก็นะกับไปตัวบ้านในวิดีโอทำไมไม่แตะตัวจมูกหนังบาดเจ็บลำดับสุดไม่ต้องงอเงินก็ป่ะแล้วก็ลากก็ช่วยการได้เซ็ตดอมบอลมาแล้วตัวในกิจจนก็มาชราอันก็ก่อนได้บอลออกไลน์บ้าออกไลน์คุยอันเมียนได้บอลออกไลน์คุยอันเมียนได้ชราอันเฟย์บอลชราอันเฟย์ป่ะก็ชราอันเฟย์ว่าอ้าวบอลชราอันเฟย์ป่ะว่ามือนะบอลบ่าเสียทั้งอ้อนี่บ่เสียทั้งอ้อนี่บ่บ่าเลยการประกวดมาดอนเลยบ่มาแน่ซ้อมตับปีโรยบ่ซ้อมตับปีโรยซ้อมตับพรำโรยบ่ากูทงยังบ่นะบ่ากูกินซินซินนึงซ้อมตับพรำโรยได้บ่ซ้อมตับพรำโรยไปช่วยสุขันตับบ่เสียเลือกจัดแอดมินมาแนะมวยบ่นะบ่าบ่าเสียตับพรำโรยกับบานตักหมดเล็บได้บ่นะบ่าบานตักหมดเล็บได้ก่อนบานทาติบายเตอร์เมียนเตอร์ออกกำลังบ่นะบ่าบ่าหายออกก้นบ่ออกก้นบ่าเอาเสียจะขอบเลยเดียวบ่นะบ่าออกก้นเชิญบ่งเลี้ยงบ่าออกก้นสำหรับการบ่าช่วยแซมแนมวยบ่นะแซมแนมวยแซมจะพอผลิตของออกเนี่ยดำไปตัวบ้านวิดีโอตัวใหม่บ่าบ่นะแซมโดยบ่งบ่งนี้บ่งในบ่งนั้นในอย่างบ่งนะแซมตัวเออคืนอ่ะซอแซมไปเลยจังไรบ่งบ่นะบ่าดักจะพอผลิตดำไปงี้สรุปบ่นะบ่าบูนี้ปัจจัยกระจายกันบ่าเลยกับบอลเตรียมจอมจับได้มาไอ้กาประกวดเนี่ยสายท้ายกูนี่บอลกูนี่เนี่ยสายใจบ่าเนี่ยสายงอเปล่าไอ้บอลเนี่ยสายงอเปล่าไอ้บ่าเนี่ยสายใจงอเปล่าเป็นบอลเนี่ยสายใจงอเปล่านะกูนี่มึงเย่ดีบอลมึงเย่ดีอ่ะมองจะแชร์เลยทักจัดแอดมินแม่มวยบอลว่าเลยกระลากรของพวกแต่กำไรจะต้องมาว่าจะมือมือตาเหม่งห่วงเหม่งห่วงลีโปรเหม่งห้องนารัตบ่าน่าป้าจะมวยนักได้ยิ่งชมวยบ่าสุบันนิดมัดช่วยบักมาปาเซ่บอลจะมือมือตาเนี่ยนาจะเนี่ยตะตัวใจจุ่มแนวบอลแซมแนวมวยบอลนะแต่ไม่เลือกทักจัดแอดมินบ่ากำลังช่วยไลฟ์เพย์แนวมวยบ่าฟอลโล่ต้องออกเนี่ยบอลบ้านนั่งกำลังช่วยจอดจัดsubscribe cho nó cho thuộc được học này làm bây từ tụi bạn đồng vị tổ thông mây để tôi cho mọi người bao tiền làm tập sắp mai được học này luôn đó ba lời cầm bông tay cầm tay sẽ đông cái tay cục ấy mong cái tay cục ấy ba xe thằng này con xe thằng này mới con lực thực chất đó ba ngày nay xong tập trăm rồi ví dụ thêm con trăm rồi ví dụ để không tập bóng ôn mà chơi xe thằng này mới ba ở đây like đó bàn trăm rồi ví dụ để không tập bóng ôn mà chơi mẹ mùi bóng con chơi mẹ mùi màแซมเนี่ยมวยเนี่ยฟีมั้งต่างบ้านมองของก้อนนะบ่าชูไลน์เนี่ยมวยเนี่ยฟีบ่าแซ่จะพอผลิตแซ่จะปลุกแซ่จะไอ้ยังนะของก้อนนะแซ่เลื่อนของก้อนนะบ่าแซ่เลื่อนตัวคือบ่าแอดมินกับบ้านเลื่อนอะไรของก้อนนะบ่าตอนบ้านลุยเม้นปัตตาก่อนฮะท่าที่บายตัวสังคมตะวันออกคุยแซ่ต่างเนี่ยบ่าบ่าอะไรกับปงตะกันได้ติดต่อมากันได้ติดต่อมาเวลาก็กับปงแต่งยีต่อไลน์เมียบ่าเรื่องกับสู้กองของก้อนนะบ่าบ่าบ่นะกําเอาแคลบอยู่บ่นะเอาล้างบ่อยู่เว้ยบ่นบ่าติเกตกาปูจับดาวน้องบ่นะบ่าเลยกะไหลก่อนตีเลียนบ่นะบ่าบ่าตีเลียนบ่นตีเลียนกะไหลตีเลียนตรางบ่าน้องบ่แน่นโหตอกะไหลกูยะคืนบ่นกูยะคืนเด้บ่าปึดจิหลอปึดจิหลอแม่นแต่บ่ปึดจิหลอแม่นแต่บ่าช่วยแชร์ทั้งอ่องนี่บ่ช่วยแชร์ทั้งอ่องนี่บ่ช่วยแชร์ทั้งอ่องนี่บ่าแชร์จะพอปลีแชร์บ่าเลยกลากองปงตากำไรใส่ตอมมนต์นังโจกนังกาประกวดบอลว่ะบ่ากาประกวดนี้เพื่อลางในจัดวงมัวกันโกสิเพียงบอลบ่าเลยกลากองปงเลยบอลเสียต้องนี่บอลเสียต้องนี่เอ็นมินงอนะเอาเป็นปีเอ็นเจย์บอลตอนกลากองโจลิงบอลนะโจลิงนั่งตะบันเจย์มองบ่าตั้งตะบันตั้งตะนี่มองบอลบันเจย์กันมอง
ทีออกคนก็ออกคนเอาแบดงเนี่ยมวยก็ออกคนบ่าเอาแบดงก็นะบ่าสีสดงก็บ่าไม่ห่วงก็ไม่ห่วงบ่าเมื่อทั้งไงเนี่ยไม่ห่วงคือบานรอได้เต็มก็บ่าบาจูเซ่ตรงนี้บ้างบ่าเลยการประกวดกับปงแต่จับจับปลาได้บ่าเลยกับปงแต่กับได้ใส่ดอมหายังบ้างกับได้ใส่ดอมหายยัยบ่าเลยจับปลาได้จ่อจามดอมจ่อจ่าดำใบจับปลาได้การประกวดเล่นบ้างนะบ่ากับเลยจูเซ่กับเลยไลฟ์เพย์มันเนี่ยบ้างดำใบบานตัวสนาคู่กราวกราวเตี๋ยบ้างคู่กราวกราวเตี๋ยดำใบตัวบานวิดโอทำไมไม่บ่าวิดโอทำไมไม่จะต้องจมูกบ่าเตี๋ยบ้างบ่าเตี๋ยบ้างดำสมาบ้างนะบ่าทางที่บายดึกยมบาลบ่าปัญญาบ่าแอดมินตัวบ่บ่าเชิญน้องบ่ก็เลยช่วยแชร์ต้องเห็นไหมบ่าบ่าบ่าแล้วก็พวกจะเตรียมจะเรียบจอมเลยนะบ่แชร์จะครบแชร์จะเพย์อย่างบ่นำมินเพย์ถ่อมท้องไม่ช่วยแชร์แอดมินแม่มวยบ่บ่บ่าปัดเจี๊ยกกระไรกันบ่ปัดเจี๊ยกกระไรกันบ่าบ่าเลยจะเมื่อบ่าจะเมื่อทั้งไงนี่บ่าเมย์ฮูกิฟซินเมย์ฮูกับคู่ใบซ้ายจะเวนินนารัตบ่านำเมย์ห้องก็นะเมย์ห้องบ่าป้าจะเมื่อได้ยี่ชั่วโมงกิฟซินบ่าไม่ป้าเซลีมาติโอนี่บ่าจะเมื่อตาเนี่ยนาจะเนี่ยตัวใจจะเนี่ยหรือมือกับบ่าสวรรค์เนี่ยนั่งมาช่วยประตอกาจันทีหรือก็ห้างเมย์ฮูประตอกาชเนี่ยก็แซ่ต้องเอาเนี่ยบ่าก็แซ่ดำใบล่างไปอยู่ประมาณพรำโดยอยู่ก็บ่าด่าบุดบุดมากก็มาบ่าดาบวืดๆมาบ่าดำไปตามด่านรอกับสายก็เชิญไปเพจพอลบอลซีบ่าบ่านังชาแนลจะถูกวันปัญญาบาลเตะขึ้นมาบ่านะบ่าดำไปจะตัวบานวีโต้ไม่แตะตัวมันบาลเตะมันดับสกมาบ่านะบ่าบ่าจุดเสียตรงนี้เราไล่ติดๆจังมันไล่ติดๆจังกันเราเสียเสียตรงนี้มันเสียตรงนี้มันบ่าบ่าแล้วก็พวกตะกำไลเสร็จดมมันน้าบ่าบ้องชายบ่าไปเวงบ่าช่วยเสียมวยบ้องช่วยเสียโจมขอบลีตรงนี้บ้องน้าบ่าช่วยกับมันแม่มวยบ่าจับปาเต้บ้องน้าบ่าจับปาเต้บ่ากูนี่คือก็รักสมัยที่ร้อยบ้องกูส่องสักฟองบ้องอ่ะแล้วโดดักไม้ว่าเซ่บ่าดุยบ่าบ่าเลยช่วยแซมช่วยแซการประกวดจับได้เลยจับได้เลยให้บ่าปวดเจียวกับกระไรเตะปวดเจียวกับกระไรเตะให้บ่าบ่ามึงงี้นักบ้านกูจังเลยว่ากูนี่ว่าคลิปซินด้วยนี่บ่ามึงงี้จับตรายว่าก่อนไอ้ยีขี้เลี้ยงก็นะจ้องมาคายก่อนจ้องมาคายบ้านเล่นบ่าพิงจัดเล่นบ่าบ่าอดพิงจัดเล่นเนี่ยเล่นกาเตะบังกองกูนี่บ่าสังคมตัวบ้องบ้องนะกับเลยความตัวบ้องนะช่วยแชร์ช่วยไลน์แม่มวยบ้องนะบ่าไปตัวบ้านวิดีโอทำไมบ่ากับเลยช่วยความตัวบ่าฟอลโล่เพจบ่านั่งกับเลยช่วยสับสครับจะนอนจะถูกสวรรค์ปัญญาบ่าแต่ขมาแต่เมื่อบ่าแอดมินบ่าบ่าปัญญาตัวบ่าชื่อเนี่ยอาธาติบายบ้องนะบ่าบ่าเลยก่อนตัวสนิทกับจุนมาหลังในตรังไอ้บ้องในตรังไอ้บ่าบ่าบ้องมาแชร์ต้องเอาที่มวยเมื่อบ้องแชร์ไลน์มาอยู่บ้องเลือกปีมรวยดอลวันพรามรวยเมื่อบ่าเชิงไงมันสังเกตเชิงไงบาดไงในใจมันสลมันดังว่าใจมันสลมันดีมันสลมันมันชราหน้าบาดไงในบานปีโรยมาเลือกปีโรยเดี๋ยวมาบาดพวกกูอ้อมือว่าคือว่าตามด่านตลอดนั่งว่านะตามด่านตลอดบาดคือว่าเสียตรงนี้มือว่าเสียตรงนี้มือคอนโทรลแอนด์เมนเสียตรงนี้ว่าแล้วก็ลาก็กำลังจะเตรียมบาดบาสวันนิดไวๆดอลเลยบอลบอลเออไวๆเลยสมันไวจังได้บอลไวจังได้ไวๆดอลบาช่วยแชร์ตรงนี้บอลช่วยแชร์ตรงนี้จะเมื่อตาคูบาคูนิ่งบอลคูนิ่งเน็ตหน้าที่เน็ตตัวใจจำแนวบอลนะบาเน็ตหน้าก็ตัวใจจำแนว
บองผมปาชื่อเชื่อนี่เนี่ยเรียงเกย์บางว่ามาชื่อเสียตรงนี้บองว่าเลยว่าน่ะเลยก็ปองแต่กับไตเสร็จต้องมาปิ้งปิ้งใส่ตรงนี้บ่าเลยกับคงแต่กำไรสุดต้นบ่าเลยแกเอาไอ้คางเนี่ยนึกคางน้องอังกุยยังวะเลยแกเอาอังกุยคลายวะอังกุยยังบ่าเอาเนี่ยกระดอยมือได้บ่นะบ่าแนนปิ้งนั่งบ่าสวัสดีไปไปยังบ่าแชร์ทั้งนี้บ่แชร์ทั้งนี้บ่ไลฟ์เพจม่แน่มวยบ่า Subscribe Channel YouTube ม่แน่มวยบ่ดำไปตัวบ้านวิดีโอใหม่ๆเนี่ยตัวมวยน้องบ่าแต่บ่าเมย์ฮวงแน่บ่าบ่ามากรอมากรอมเมย์ฮวงนี่บ่าไวๆสเตอร์ใบบ่าแล้วบ่สเตอร์ใบบ่าแล้วบ่าวน่ะสังคมตัวบ่าวมาช่วยแชร์ทั้งนี้บ่าควบคุมทั้งนี้บ่านะบ่ามึงงี้ได้กูนี่บ่านะบ่าบ่าแอดมินบ่าตื้อบ่าไงนี่บ่าบ่าควบคุมทั้งนี้บ่าวควบคุมวิสัยบาเตียทั้งนี้บ่าวชีเวียงปีเครื่องยีนบ่าวนะกาเปียโกจมือโกวิดทั้งนี้บ่าวช่วยเปียมาบ่าวช่วยเปียมาบ่าวนะกาเปียบ่ามากรอบมากรอบดอลบ่าวกระดุมกระแดงกระดุมกระแดงเออบ่าวมากรอบกรอบจังใบบ่าวอะไรบ่าวบันเน็ตมาเอาได้ละใบใบดอลบ่าวใบใบดอลตายเลยว่าลีไม่ห้องลีโปรว่าไวไวเลยบ่าไลฟ์อยู่ว่าไลฟ์อยู่บ่าเสียงอ่อนนี่มวยมือว่าเสียงอ่อนนี่มวยมือว่าบัตนาว่าตามตามอ่อนนี่มวยมือว่าบ่าคู่จังจังไอ้มันงี้ได้ว่างี้เต้บ่าเลยไม่ห้องเออโย่ไวไปเลยไปเลยว่าไปเลยไปเลยสัตว์เลยบ่ามาย่ามาช่วยไว้อัดลองเลยได้ประมาณไงนี่มาแต่ไว้จะวิ่งก็ไม่ลองแต่มาวันนี้ไว้ไว้ดอลบ้างนะมาเลยช่วยแซงก่อนช่วยแซงก่อนนี่มึงบ่มาช่วยกับมันเนี่ยมึงก่อนได้บ่าเอ้ยโยไม่ห่วงไว้ไว้ดอลบ้างบ่าไวๆดอบ่ตัวสนาแชร์ทั้งนี้บ่แชร์จ๊กครบทั้งนี้บ่แชร์บ่าไลน์ม่แน่มวยบ่าบ่าไลน์เพจม่แน่มวยบ่ Subscribe Channel YouTube ทั้งนี้บ่ដើម្បីទទួលបានវីដេអូថ្មីៗបងណាបាទបាទបាទไวไวดอลไลน์มาคู่นี้มาไวไวดอลไลน์แชร์ทั้งนี้บ่แชร์ทั้งนี้บ่าบ่าเอ้ยโย่บ่าเมนห้องนี่เมนห้องไวไวดอลไลน์บ่าบ่าเมนห่วงนี่ไวไวดอลบ่าเมนห่วงบ่าเอาเลยบ่าสุวรรณเนียนมาดอลสุวรรณเนียนมาดอลมาเอ้ยตราเวียตราเวียดอลไลน์บ่าบ่าจะมือตาสวรรค์เนี่ยไงนี่อาจส่องสักบานได้เต็มบ่อาจส่องสักบานได้เต็มแต่ลืมไม่ห่วงบ่บ่าบ่าการประกวดนี่บ่าเพื่อนในตารางเฮงเฮงมีฤทธิ์บ่บ่านะบ่าเพื่อนในตารางเฮงเฮงมีฤทธิ์บ่บ่าจุดรวมหมู่กรรมโกสิทธิบ่จุดรวมหมู่กรรมโกสิทธิประหารจุดจะ300เมตรเต็มบ่300เมตรเต็มบ่บ่าบ่าวแล้วการประกวดจับตามเลยบ่าวจับตามเลยบ่าวนี่ดับสเรนึงดับมาเคยมอยบาลเตอร์ดับสเรยืนดับมาเคยอะไรบ่าชื่อเสียทั้งนี้นั่งไอ้บ่งเล่นไงนั่งไอ้บ่งเล่นไงนั่งไงบ่าเป็นไงน้ำบ่งนะให้ยมไลฟ์ครอบตัวบ่าอัดโยกปีโยกตือไลฟ์ตัวเต็มบ่ง
บางคนช่วยแชร์ตรงนี้บ้างว่าเราการประกวดจับตามเลยบ้างจับตามเลยให้บางการประกวดนี้เพื่อล้างเนื้อไงตีมาไพ่ประมวยใครประมวลปีปอนมาไพ่ว่าปีปอนมาไพ่บางการประกวดนี้บ้างว่าคือเบย์มาเป็นเป็นไซบ้างว่าขนมเมียนดาวีชโม่บางขมายปัสเซ่บ้างขณะเมียนบางกับผู้บริษัทสวีมีห่วงบ้างบาลีโปรไม่ห้องกระดานารัดเฟงบ้างนะบ้างบ้างก็ไปช่วยแชร์ตรงนี้บ้างลาไปช่วยตรงนี้บ้างนะบ้างบ้าช่วยแชร์ตรงนี้บ้างช่วยแชร์ตรงนี้บ้างอะไรสวรรค์นี่ก็บ่งแต่มาไว้บ้างบ้าไวๆดอสวรรค์นี่บ้างไวๆงอกเจ้าไวนี่บ้างบ้าเล่นนะบองเล่นนะนะเล่นนะรวมวงมูกรรมโกสิทธิบ้ารวมวงมูกรรมโกสิทธิบ้าก็เล่นตารางให้มีเลือดบ้าจังไงปีกรรมโกสิทธิต้องไปให้เบย์ตะควนรวยไม่เตะบ้างก่อนบ้าเลยหลอกใบบ้างนะบ้าบ้าคำเล็กจุดเซียงก่อนจุดเซียงล่างไปอยู่บ้านรำรวยไปอยู่ไงเนี่ยก่อนบ้าเลยบ้านรำรวยไปอยู่มาบ้าไงเนี่ยเอ้ยโยมีห่วงบ้าไวๆดอลล่างไวไวดอลเลยบ่าไวไวดอลเมย์ห่วงป่าดอลธนาเนี่ยตู้สนาบ่าเนี่ยตู้สนาลวนหมดของเนี่ยบ่าไวเบียมมองไวนั่งไงไวจังเอาไอ้คางเบย์เนาะชุบเลยเนี่ยบ่าไวนี่บ่าเสียพับเลยบ่าเสียพับเลยบ่าน่ะบ่าเสียเอาคืนจีเล็กน่ะลุกเสียไปเลยบ่าน่ะลุกเสียไปเลยเมื่อไงเนี่ยบ่าเมย์ห่วงบ่าเพื่อการประตอการชเนียร์หรือมวยก็ว่ารึก็รึก็ประตอการจังไงสามับช่วยตราเวกเลยมวยไวไวดอลเลยบ้าจะเมื่อว่าบกนี่ให้ว่าเก็บสินปักเก็บสินให้ว่าเก็บสินปักเก็บสินให้ล้างไปอยู่ตรงนี้บ้างไหมไม่อยู่นะไวไวจังไอ้ฝนนะว่านะไวไวจังไอ้ฝนบ้าประตูสนามตัวเหินตลอดมือบ้างไหมบ้าไวไวมันลังจังบ้างบ้าตื่นไอ้ไม่ห้องนี่ก็ไวแดงบ้างไวไวบ้ากูนี่บ้างมันจับตื่นก็มันติดไงได้บ้างมันติดไงดิบ้าบ้าจุดเสียบ้างจุดเสียงเอาเนี่ยบ้างจุดเสียไลฟ์เพย์ไปนะมือบ้างนะบ้าบ่าเลยกับพวกตะกันได้ต้องไม่หวงต่อแล้วว่าเขาสำคัญเลยกายไม่หวงดีว่าไงไวไวต่อเลยบ่าไม่หวงกับพวกไม่แปดปรามก่อนนะสมเจ้าก่อนบ่าไม่ห้องดองบ่าลีโปรไม่ห้องนี่บ่าไอ้ยาบอสรวยเป็นเต้นบ่าสรวยพอดเลยบ่าการประกวดนี้เพื่อล้างเนื้อตารางให้มีรสชาติบุกมุกคำโคตรเท่ในเปลือกตะลาวไปจมง่ายไปหายจับใบโรยไม้ก่อนนะบ่าบ่าการประกวดนี้เพื่อลาการประกวดนี้เพื่อลาในไงตีมาไพ่ประมวยใครประมวลปีก่อนมาไพ่ก่อนนะบ่าบ่าบางคนช่วยแชร์มาเนี่ยมวยช่วยไลน์เนี่ยมวยมันแชร์ไลน์เพย์ฟอลโล่บ่านั่งสับสไครป์กันน้องจะทุ่มเนี่ยมวยทำไปจะตัวบานเอาไปเอาทำไมทำไมว่าเราไม่ห้องตามซาเทียนแน่บ่าไวๆได้ไม่ห้องบ่าสมาร์ทได้ไม่ห้องบ่าทุ่มทุ่มได้บ่าบ่าเลยไม่ห่วงบ้างไม่ห่วงบ่าเชียร์ไซบ้างมันเชียร์ไซปาริงกิ้งเกอร์บ่าจึงกรรมมาได้เองอ่อนบ่าตอนติงจึงกรรมมาได้บ่าตอนมินลอยบ่าลายอยู่นะฮะตอนมินลอยบ่าเลยสวาสปงแต่เตรียมจังบ่าจะมือข้างหน้าบ่าซอลมันสวาเน็ตจังเมื่อไงเนี่ยของก็นะวันเดียดมาช่วยขมายว่าอายุชเนี่ยวิ่งบ้านได้เตะบาตเลอบ่าใบไซส์จะไปไม่ห่วงว่าไม่ห่วงใบไซส์จะไปไวไวดอว่าไวไวดอจองตู้ปลาแล้วก็บ่าบ่าคู่นี้มันงี้นึงจับบ้านเราแต่บ่าจะเมื่อไวห่วงไวเมื่อว่าไวอะไรเนี่ยเมื่อบ่าอ๋อสองบ่าสมานตะไวมันบ่าบาสุดเลยบอกว่าช่วยแชร์ตรงนี้บอลฟอลโล่ตรงนี้ลางไปอยู่ตรงนี้
บาสุดท้ายของบ้านเลยกระโปรงแต่กำไรเสร็จต้องมันโจลเลยแล้วมันโจลเลยแล้วเสียงเอาในมือของบ้านบ้าบ้าเลยนารดกระโปรงจะสั่งมาดองบ้านนารดคันไฟอ่ะโยบ้านนารดนี่ก็ไฟรอได้บ้าปัสเซ่เลยไล่มาไฟเองบ้าจะเมื่อทั้งไงเนี่ยของบ้านเสียบ้านพรำโรยอยู่ตรงนี้ของบ้านพรำโรยอยู่อ่ะก็ได้ช่วยโฟลว์บ้าสับสกายของนี้ของบ้านต่อกันไม่ห่วงไงบ้าง่วนไปเลยแต่ของบ้านบ้าอะไรสวรรค์เนธมาดองบ้าบ้าโยออกตราแวดงนได้บ้าสวรรค์เนธบ้าไงในบ้าปักเนธได้บ้างจะเมื่อสวรรค์เนธมาช่วยขึ้นมาดีเอาบ้าส่องสักมาสอลมันบานได้เต็มสอลมันดับช่วยจังบ้าจะเมื่อทั้งไงในบ้างจะเมื่อทั้งไงในบ้างอาจยกใจจำเนียบ้านได้เต็มบ้างไปจุดเสียไลน์โฟลว์ตัวเขาเนี่ยบ้างได้หายไม่ห่วงบ้าเขาเคลย์ก็ไวกันได้บ้างบ้ากับผู้ไม่ห่วงนี่มันทอมดามันเต็มบ้างมันทอมดาเลยวันนี้ตัวสนาให้กับได้ช่วยแชร์ช่วยไลน์แม่มือบ้างนะไปตัวบ้านวิดีโอทำไมไม่เป็นยมไลน์บ้างมาให้บ้างมาช่วยไฟตัวตราแวร์เลยบ้าน่ารันห่อดอลล์น่ารันบ้างน่ารันจะลำน่ารันบ้างว่าเราช่วยแชร์เราเนี่ยมาถล่มอยู่บ้างมาถล่มอยู่บ้างแล้วปลาเซอร์มาไฟโย่บ้างไฟทุนน้ำบ้างไฟจากบ้านเรียนเชิงเรียนไต้เอ้ยบ้างอะไรมาไม่ห่วงดองบ้างไฟดองไม่ห่วงดองบ้างจุดเสียตรงนี้บ้างเสียตรงนี้บ้างนาดัดบ้างไฟดองบ้างไฟดองเลยบ้างบ้องซ้อมเจ้าบ้องเลยนู้บ่าให้มีเรื่องบ่นในดงวงมูกรรมโกซิตี้บ่นบ่าในจุดวงมูกรรมโกซิตี้สู้เกมาบ่าในนั้นบ่าทางการตีบ่าไม่โตดอกมูดอกปราบบ่นมาโดนนั่งสู้เกด้วยนั่งสกอร์ลังบ่นให้มีเรื่องกีปราบไปบ่นนะบ่าในเพลย์ตลอดไปเนี่ยเลยนะบ่ากูนี่ว่าปัจจัยกระจายได้บ่นปัจจัยกระจายได้บ่นบ่าเลยน่ารักเตอร์มักรอตีละน่าไฟดอกไฟดอกบ้าสุดใจบองเซ็งดีร้องบองนักสุดเสียต้องให้บองบ้าปลาเซ่ยมีห้องแน่บ้าอดบานไฟได้มีห้องบองบ้ากูนี่ปัจจัยกลางเตี้ยบองรวมจำตัวสนาต้องให้บองน่าบ้าไม่ห้องนี่ก็ไวได้บองลางมันปรามโรยสองไม่ยันปีโรยบางไงนะเสียอดบานอดบานปีโรยเช้าบองเดินซ้อมพรำโรยบานปีโรยบานแต่ปันดังไอ้จ้าบ้างเสียต้องเอาเนี่ยเว้ยว่ามาเนี่ยมวยห้าหกสับจับสับไปต้องเนี่ยบ้าเสียมาเนี่ยมวยว่านะกรุบไปเลยว่ามาเนี่ยมาคร้อยเสียคร้อยเนี่ยมาม้วนเสียม้วนว่านะบ้าทำไมตัวบานวิ่งออกทำไมว่าบ้าเลยการประกวดจับได้เลยว่าจ่อจ่าเต้าเลยว่าบ้าไวเลยไวเลยบ้าเลยกำลังเมาไงวะบ้าทุกบ้าผมเลยช่วยแซงเอาให้วะมาแล้วการประกวดนี้ทุกล้างเราดัดร่างให้มีรถบาดเจ็บระบบมุกกังโคสติเพลย์ตลอดใบจุ่มง่ายประหารเจ็บระบบมือแบบหายเจ็บใบโดยแม่เตวันนะบ้าบ้ากำลังช่วยแซงช่วยไล่ไปแนววะในใบตัวบานสุดสุดได้บองบ้าสุดสุดได้บองหมดห้าบองยาสะบองนะบองสะบ้าสุดสุดได้บองบ้าสุดสุดได้บองไปบ้าสุดสุดได้บองสุดสุดได้แชร์กันเลยบองบ้าเราจับตามการประกวดเลนเราฮะบองจับตามการประกวดเลนเราฮะบ้าไอ้ยะมาสวรรค์เน็ตไวดอลไวดอลเลยบ้าจะเมื่อสวรรค์เน็ตไงในประตูกาจันหรือประตูกาชเนียเตียนบอลมาบ้าไงในไวดอลมาจะเมื่อประตูดึกนี้บอลมาเก็บสินดึกนี้ทำไมเก็บสินดึกนี้บอลจะเมื่อมาจึงจับป่าโลกราวโลกมุนโลกทำไมบอลจะเมื่อไม่ได้บอลน่าใบจุดแข็งนะบ้าจุดเสียงเอาให้มาบ้างหน่อยลาโก้ใจ
บ่าแล้วกะลาก็กระปงตะกําไดแต่ดอมตอนจอบติบ่ตอนจอบติบ่าบ่าอยู่แม่นังไงนี่บางบ่าวนะบ่าแล้วกะลาม้าวจิงบ่ากะลาม้าวกําไดแต่ดอมบ่าวกําไดแต่ดอมกะลาม้าวเด้อบ่าวอ่าบ้องบักแพะทะบ้านได้บ้องครับจังหวะเออไปจังหวะนั้นได้บ่ไปก่อนนะยืนបាទសួស្តីបងប្អូនសួស្តីអ្នកមួយបងប្អូនសួស្តីអ្នកមួយបងប្អូនដើម្បីទទួលបាននៅវីដេអូថ្មីថ្មីកុំភ្លេចចុច Like Page Follow ទាំងអស់គ្នាបងប្អូនបាទដើម្បីទទួលបាននៅវីដេអូថ្មីថ្មីតាក់ទងជាមួយនឹងបាល់ផ្ទះសម្រាប់ស្រុកខ្មែរបាទឥឡូវការប្រកួតកំពុងតែនេះបងប្អូនបាទឥឡូវរៀបចំនេះបន្តិចបងប្អូនបាទឥឡូវកីឡាករកំពុងតែនេះបន្តិចបាទបាទជិះឡើងបាន 100% 200 បាទថ្ងៃនេះ0.500ទេបងបាទជិះអត់នេះបងដើម្បីទទួលបាននៅវីដេអូថ្មីថ្មីតាក់ទងជាមួយនឹងបាល់ផ្ទះលំដាប់សុខស្មារតីនេះបងបាទមើលមើលតាសវណ្ណនាថ្ងៃនេះបងបាទយកឈ្នះទៅលើបាទយកឈ្នះទៅលើមេញហូបបានដែរទេបងបាទបាទការប្រកួតនេះសំបញ្ជាក់បងប្អូនថា3ស្មារពេញសាច់ដូចនេះបងប្អូនបាទធ្វើនៅតារាងហេងហេងមានរត់បងប្អូននៅដំបងមូលកាំងកោសុភីចម្ងាយផ្លូវត្រឡោកបាយចម្ងាយប្រហែលជារង្វង់2ចម្ងងូប្រហែលជា300ម៉ែត្រតែប៉ុណ្ណោះបងប្អូនណាបាទបងប្អូននៅទស្សនាហើយកុំភ្លេចជួយ Share ជួយ Like Follow ទាំងអស់គ្នាដើម្បីទទួលបាននៅវីដេអូថ្មីថ្មីបងបាទឥឡូវការប្រកួតកំពុងតែបាទរៀបចំប្រកួតលោហើយបងប្អូនបាទឥឡូវកំពុងតែបាទនេះតិចបងនេះតិចបងបងបងមកណាប់អីមកណាប់ហ្នឹងហើយចាំខត់សុំសុំខត់ដល់មុខនេះបងបងហ្នឹងហើយសុំសុំខត់ដល់មុខនេះបងមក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 បាទបាទនឹងណាប់ឲ្យខត់ខត់មួយបងមកណាប់ឲ្យខត់មួយបងខ្ញុំមិនបាច់ទេបាទឥឡូវសួស្តីបងបាទកាលទៅតាន់ទៅណាបងណាបាទតិចទៀតការប្រកួតលេងលើហើយបងបាទអាតន់ទៅណាបងឥឡូវមកម៉ៅជាងអើយបងអើយបងបាទសួស្តីបងសួស្តីកំភ្លេចជួយសែទាំងអស់គ្នាបងសែទាំងអស់គ្នាបងបាទបងមិនសល់មិញសវណ្ណនេតចាញ់បាទហ្នឹងឯងបងសវណ្ណនេតចាញ់បងណាបាទសវណ្ណនេតចាញ់ដាក់បងជ្រុយបាទថ្ងៃនេះដាក់គីបស៊ីនគាត់តែម្ដងគឺខ្មៅលីម៉ាទីអូបងជាអ្នកប៉ាសេស៊ីនតែម្ដងបងណាបាទបាទចាំមើលបងបាទឥឡូវធ្វើការ sponsor មួយសិនបងណាឥឡូវខាងដូចជាក្រុមហ៊ុនអីទេបងទីគេក្លាកោចូលលេងលើបងចូលលេងលើហើយបងប្អូនទស្សនាហើយកុំភ្លេចជួយ Share ទាំងអស់គ្នាដើម្បីលើកទឹកចិត្តបាទឲ្យក្លាកោទាំងអស់គ្នាបងបាទដើម្បីគ្រប់គ្រងបងប្អូនគ្រប់គ្រងបាទបាទគ្រប់គ្រងនៅក្លាកោបាទក្លាកោបាល់ផ្ទះស្រុកខ្មែរយើងទាំងអស់គ្នាបងបាទក្រុមហ៊ុនថ្ងៃក្រោយខ្ញុំព្យាយាមហើយនឹងខិតខំរកភាសាដូចជាការភាសាជាមួយក្រុមហ៊ុនបាទបងប្អូនមកសៀឲ្យបាន2 300 500 view បងប្អូនសុំ500 view បានអត់បងប្អូនបានអត់បាទសៀទាំងអស់គ្នាបងប្អូនលេងយប់មែនបងលេងអត់លេងយប់ទេលេងថ្ងៃតាលេងយប់ណាបងអាគាត់ថាទាំងគាត់ថាវិញល្ងឹតបាទវិញល្ងឹតបាទតោះមកពីខាងនោះបានភ្លឺបាទពួកអីចៀតចៀតណាបាទកន្លែងបាទអត់មានកន្លែងទេបងប្អូនអើយសៀងអស់គ្នាមើលបាទនេះបាទឥឡូវកីឡាករកំពុងតែត្រៀមបាទឥឡូវមក sponsor មួយសិនបងបាទជួយសៀងអស់គ្នាបងសៀងអស់គ្នាដើម្បីលើកទឹកចិត្តកីឡាករទាំងអស់គ្នាបងណាបាទ
và ngày nay bà miền bầy xong áp bình bình sạch con bạn và lời chạp đàm ca lên hai con chạp đàm ca lên hai và và con chưa xe làm vô tụng ông mà bán pram rồi vô mà bán pram rồi vô mà con và bán pram rồi vô con admin xong bán pram rồi vô con á và con tu sân nào con lấy chui bằng chọc bà follow like comment và xe con á và bao nhiêu nhà cái đăng con nên con mà lâu mà hai mì huông con này mì huông vay vay đó con vay vay đó đó con và mưa ọt khơi thì bông mà mưa ọt khơi bông sẽ internet bông không của đây nhóm đã trâu cả đá đấy bông đó chúng ta tìm mũi internet tham bông bông refresh internet và bà vay vay đó lại bà nền bông này ra ta bông bông rít bà bông xa rít bông á bông sẽ internet bông bà bông chọc tới khơi nhưng mà chỉ hiêng rồi mũi có tập bố bông á bông ai refresh internet xa mấy rồi còn restart sân sao mấy hai trăm ba sao mấy món á bà mang khơi một món á bà mà sao mấy pina cái passe và nền bóng bà mà nó ngay bóng chơi một món á bóng chơi và passe bà ngay đi đồ đạc mai matio và li matio cho nên passe mình cứ kịp xin qua đó kịp xin qua một món á kịp xin qua tăng pina bên đây mà không còn bà lấy van đi cái bóng xa xa vi một xa xa vi đồ là đồ đồ mặt phê vai cái đúng không ạ ôi mặt phê lăng băng và nên vai đó mà là cũng thật xa xa mà vô rồi bà nghe này bà tri bị khiết của màu đây không tri bị khiết của màu đây tri bị khiết đu của màu đây không bà không có lấy chú xe mà nè mua like pay follow thông không nên vô nó không lấy chú subscribe cho nó YouTube thông không nên bàn bà nhạc bà tẹt không ai quá bà bà bọn bon chú xe thôi bọn bon là lấy cam cua chập đam lời hai bọn bạn nè bọn ba bạn bạn nè bọn chị bạn men ấy bọn bậc kho trong nè rừng mui có internet nhôm rừng mui có mình tự đa rừng mui có slow rừng mui có mình cho ba bọn chui của mình nè mua bọn nó và gặp lấy chui xe cho họ bật xe cho group bọn nó xe cho group thằng học nè bọn bọn bạn bà lấy toàn chặt đai lên đây còn chặt đai mà lấy cục bông ta xa sợi vì mặt cho dần bà vô sợi đó là sợi con là xe ban lướt pin một rồi con ngày nay xong ta pram rồi bị du thế con pram rồi bị du chặt đai pram rồi bị du con đăng tập miên tập chặt lại con tập chặt lại bà vượt chiều cả trai các con à đây bà tri bị khiết con tri bị khiết nào con hai giờ sáng là và chia sẻ rõ càng nâng hai vòng ba nâng hai vòng vòng à niên tri tri thiết niên vòng tri thiết cùi nó một anh vòng cùi nó một bằng camera admin này và nít văn niên vay vay đó là như này vòng mơ mơ ta văn niên ai chụp chơi nhóm nét song sắc ban đại tế vòng sạc và song sắc ban đại tế và lời còn nét tù sân nam màu lời bị pram con nè ai vòng lời bị pram con nè ai bà ở khôn xâm đập ca chúc bà không có nó bà ca comment vòng bà lời còn vòng xa sắp huy tiết là toàn lên nhé vòng toàn lên nhé bà vòng xa sắp huy là lòi đây vòng ở đất ngay nào lên đây bà bà chú xe mong con chú xe ai lơ vi mà rồi mong lơ vi mà rồi bà cú ní bà phân năng đá mong xe ai ban lơ mà rồi mong con bà ca bà cuốn đi thôi là nơi đà răng hay hay mình rất mong bà bà chung chương lăng hai vòng bà nó ngay bông bà chung chương lăng là bà nó bắt ở trên tri slap tay cho kênh nào bà có là co màu chất oi bà bắt tri slap tay cho con khơi tay bà hùa tôi có màu đây con hùa tôi có màu đây ngày nay bà chung oi ra có hai than mà than tao vừa tăng
บ่าทานตาบตังเมยฮวงไวไวดอกบ่น่ะบ่านี่ตรีภิเคียงบ่นบ่ายมกมาอมซอลซอลมันซอลมง่ายซอลมง่ายบ่อยู่บ่าไวไวดอกบ่นเอ้ยบ่าบ้านนี่มีห่วงบ่มีห่วงดอลมีห่วงบ่าบ่าช่วยแชร์ลางทั้งนี้บ่บ่แชร์ลางอยู่ทั้งนี้บ่บ่ากดช่วยสั่นจอย Subscribe Like Page Follow Page ทั้งนี้บ่ដើម្បីទទួលបានវីដេអូថ្មីថ្មីតទៅជាមួយនឹងបាល់ផ្ទះបាទបាល់ផ្ទះលំដាប់ស្រុកខ្មែរបងណាបាទបាទបងបាទបាទវិចិត្រក៏នៅនឹងដែរវិចិត្រនៅចិត្តមុខកាមេរ៉ាតែម្ដងបងចិត្តមុខកាមេរ៉ាតែម្ដងវិចិត្របាទថ្ងៃនេះអត់ទាន់បានមកគូទេវិចិត្របាទប៉ុន្មានថ្ងៃឯង2-3ថ្ងៃឯងដូចជា3 4 3ថ្ងៃឯងបងអត់ទាន់ត្រូវគូទេវិចិត្រ3ថ្ងៃថ្ងៃនេះឯងអត់ទាន់ត្រូវគូទេបាទរិះសាតែមកតាំងពីមកសៀមរាបមកតាំងមកប៉ោយប៉ែតវិញបាទបាទធ្វើការសម្រាកសិនបាទធ្វើការសម្រាកយកកម្លាំងបាទដើម្បីយកគីឡូឲ្យត្រូវគេសិនបងណាបាទបាទឥឡូវកំពុងបាទឥឡូវកំពុងតែមនុស្សទស្សនាបាទកៀងហើយមកកៀងកន្លែងហើយបាទគាត់ដល់កឡាកោកន្លែងវាយស្វាឃើញច្រើនមែនទេបាទនេះបាទបើថាអេដមីនថាខកបាទនេះមកឃ្លីដល់តរាងនោះទេបងព្រីដល់តរាងនោះទៀតបាទបាទបងប្អូនអរគុណជួយការពារទាំងអស់គ្នាបាទជំងឺកូវីដបងណាបាទបាទឥឡូវយើងគីកើបងប្អូនសាតាក្លាកោបាទក្លាកោក្លាកោគាត់បាទនេះបងប្អូនសេរីអូឡាញនេះអូកន្លែងអត់ឃើញទេបងប្អូនទេបាទបាទដោយសារតាបាទចៀតពេកបងប្អូនអោយកគាត់មនុស្សបាទថ្ងៃនេះដូចខ្ញុំនិយាយដូច4 5000អ្នកបង4 5000អ្នកឯងបាទជួយ share ទាំងអស់គ្នាបងប្អូនជួយ share ទាំងអស់គ្នាបងប្អូនបាទបាទបងប្អូនបាទបាទឥឡូវកឡាកកំពុងទៅត្រៀមកន្លែងបងត្រៀមកន្លែងបងត្រៀមកន្លែងបាទលេងបងបាទដើម្បីងាយស្រួលនឹងលេងបងឥឡូវកឡាកកំពុងទៅត្រៀមបាទឥឡូវក៏កលោបងប្អូនពុកម៉ែគាត់ប៉ះខ្សែអញ្ចឹងបងបាទដោយសារតាចៀតមែនទេបងទីតាំងចៀតណាបងបាទគូនេះមិនងាយទេមកងាយប៉ះគ្នាទេសៀឲ្យឡើងវិយទាំងអស់នេះបងពេលឲ្យបាន100 200 500មកបាទអាលឿនលឿនវឺតវឺតបាទតាមតោះ16លីរទេតាមមកអាកាសអាកាសដាច់បាយបាទអាកាសបាច់ទៀតទេអាកាសបាយស្រោទៀតបាទទៅណៃ19អង្គតោះ19បាញ់យកដល់កន្លែងទៀតនេះបាទសៀវទាំងអស់នេះបងសៀវទាំងអស់នេះបងមើលបងបាទយោបាទលីប្រូមេហុងនេះវាយវាយដល់បងវាយវាយដល់បងនេះបន្តិចបងបាទអូកន្លែងអង្គុយឃើញបងអង្គុយឃើញទេបាទបាទបើមានអ្នកលុតឈរលើដបោទេបងឈរលើដបោទេបងបាទក្រៅទៀតហើយបាទស្រុកខ្មែរបងចង់3លានអ្នកបងចង់3លានអ្នកបាទវាយវាយដល់ហើយបងវាយវាយដល់ហើយសៀតទាំងអស់នេះបងសៀតទាំងអស់នេះថ្ងៃនេះបាទហើយយកមើលបាទគីបសិនប៉ះគីបសិនបាទអ្នកណាជាអ្នកទទួលចិត្តអ្នកបងបាទបងទស្សនាគំនិតជួយសៀតទាំងអស់នេះបងដើម្បីទទួលបានវីដេអូថ្មីថ្មីតាក់ទងជាមួយនឹងបាល់ផ្ទះលំដាប់ស្រុកខ្មែរទាំងអស់នេះបងណាបាទបាទបាទឥឡូវជួយមើលបាទអូចិត្ត1ម៉ោងហើយបងចិត្ត1ម៉ោងហើយបាទអត់តលេងទៀតចិត្ត1ម៉ោងហើយបងអើយបាទអត់តបាទចិត្ត1ម៉ោងហើយបងបាទចិត្ត1ម៉ោងអាប្រហែលជាមួយគូនោះ1ម៉ោងអាសំបានលេងបង1ម៉ោងប្រហែលលេងបងបាទងំសរេកន្លែងលេងងំអីបងអើយបាទសារណែនពេកបងណែនពេកបាទបាទជួយស្អាតងំនេះបងបាទបាទឥឡូវក៏ចិត្តគូតបចិត្តហ្នឹងបាទបាទ
ดเดียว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 เดียบ่าวก็ได้ตัวสนามได้ช่วยแชร์ช่วยไลฟ์ follow ตรงนี้ทำไมตัวตัวบ้านวีดีโอทำไมไม่แต่ตรงอยู่มือน้องบ่าวเตะลำดับสักไม่ตรงนี้ก่อนนะบ่าวบ่าวมือมือบ่าวสวรรค์เนียดไงเนี่ยบ่าวอาซองสักบ้านได้เตะตะลึงไม่ห่วงไปสายไปเลยก่อนบ่าวบ้านเล่นในตระบ้านเตะบ่าวบ่าวช่วยแชร์มั้งช่วยแชร์ตรงนี้เว้ยช่วยแชร์ตรงนี้มาเตะให้ให้ยืนอ่าในเลิกเลิกตะลำไปบางคนนะในเลิกเลิกนั่งไปบางคนดอมตีมบุญตีมว่ะจุดมันเมาไงว่ะบ่าชูเสียมชูเสียบ่าบ่าเลยกะลาคอกับปงตาจาประดามเลยฮะจอจาหายจาประดามเลยฮะบ่าเสียบ่าเลยจาประดามฮะบ่จาประดามเลยฮะเตะได้ตรงนี้บ่เตะได้ตรงนี้บ่าบ่าบ่าการประกวดนี้ทัวร์ล่างเนื้อดารางให้มีรถจดมุ่งมุ่งความโพสิทีฟเลยตลอดไปปีจุงไงมุ่งมุ่งความโพสิทีฟจุงไงបើយរួយម៉ែតែបងប្អូនមកចង់មកទស្សនាអាចតន់បងអាចតន់តែអត់មានកន្លែងអង្គុយទេបងប្អូនអើយបាទដាក់ឡានដាក់ម៉ូតូអីក៏មានដែរបងប្អូនបាទណែនអស់ហើយបងណែនអស់ហើយបាទដឹងដែរបងបានសួរបងផងបាទឥឡូវកំពុងតែត្រៀមមើលត្រៀមហើយបាទបងប្អូនតាសូម20ទេបងណាសូម20ទេអ្ហ៎អស់ថ្មបាត់យុពេកបាទអស់ថ្មឡើយបងអស់ថ្មឡើយបាទអស់ថ្មឡើយបងអើយដោតថ្មទៅបងអស់ដោតថ្មទៅបាទងាយទេបងអើយបាទងាយទេបងអើយបាទបានលេងបាទសៀតទាំងអស់នេះបងចាំមើលទាំងអស់នេះបាទអេដមីនដោតថ្មកើតទេបាទចៀតពេកដោតថ្មកើតទេបាទជួយមើលបាទថ្ងៃនេះបងគូនេះបងគូនេះធ្វើឲ្យក្រៅស្រុកម៉ែទេដែរបងគូនេះបាទបាក់កក្រើកបាក់កក្រើកហើយបាទបាទសែទាំងអស់នេះបងប្អូន live page follow ទាំងអស់នេះបងបាទនេះបងតលេងសិចហាយជិះ2ម៉ោងហ៎ថ្ងៃនេះបាទកម្ដៅសិចតតាក្រោយរយៈពេល40នាទីបាទ40នាទីហើយគាត់កម្ដៅសិចតបាននៅស្រុកកុកគូលអូខេបាទឥឡូវនេះបញ្ជាក់ថាកម្ពុជានៅស្រុកកុកគូលនៅម្ដុំណាតារាងបងចិត្តទៅផ្លូវត្រឡោកបាយបងណាបាទចិត្តផ្លូវត្រឡោកបាយចិត្តរមុំមូកម្មកោសិទ្ធីបងណាបាទពីចម្ងាយកម្មកោសិទ្ធីហ្នឹងបាទប្រហែលជា300ម៉ែត្រទេបងណាបាទបាទបងប្អូនជួយ share public ទាំងអស់នេះបងប្អូន share public share ចូលក្រុមទាំងអស់នេះបងបាទបាទចិត្ត2បាទសមានម៉ែត្រចិត្ត4នេះបាទឥឡូវការប្រកួតតិចទៀតចាប់ដើមហើយបងបាទឥឡូវម៉ែត្រមកឆាយវុតម៉ាច់ចិត្តណាឆាយអាវុតម៉ាច់ចិត្តម៉ាឆាយរលេងនេះជួយដាក់ទៀតដាក់ដាក់ដាក់ទេអូលេងដាក់ទៀតចង់ជួយចាំឲ្យហូបទឹកប៉ាមួយទៀតបាទបងប្អូនព្រមមកដល់ឥឡូវនេះរៀបចំកលេងសិនដាក់កលេងមិនមិនបាញ់ជួយតាមេអត់បាយប្រមមិនដាច់បលេងបាត់ហើយតាលេខ10លេខ20ទៀតមកតាបាទជួយសែមកជួយសែគូនេះដឹងឯណាលេងបងអេដមីនក៏ពិបាកអធិប្បាយដែរបាទអត់លេងគឺពិបាកអធិប្បាយមែនតើបាទអត់ដឹងតែនិយាយពីអីបាទស្គាល់មកបងបងជួយសែជួយ like follow ទាំងអស់គ្នាដើម្បីទទួលបានវីដេអូថ្មីថ្មីតាក់ទងជាមួយនឹងបាល់ផ្ទះលំដាប់សុខភាពបងណាគ្លិចតាមដានរាល់ការ live តងបងណាបាទបាទបងប្អូនដែលមិនទាន់បានមើលបងប្អូនណាបាទចាំឲ្យយូរពេកបងណាជូរពេកបាទអាចទៅមើលក្នុង YouTube បងអាចទៅមើល YouTube ស្អែកបាទស្អែកពុះផុសទៅហើយបងអាចស្អែកគឺផុសទៅហើយបាទកុំភ្លេចជួយចុចបាល់សញ្ញាកណ្ដឹងទាំងអស់គ្នាបងបាទបាទបាទ YouTube បាទសវណ្ណបញ្ញាបាល់ទះខ្មែរបងណាសវណ្ណបញ្ញាហ្នឹងបាទភាសាអង់គ្លេសបាល់ទះខ្មែរគឺភាសាខ្មែរបងបាទចាំមកមកអូនមកទៅអូនមកមើលគេ
เธอบาปกันเลยค่ะไม่ไม่เก่งต้องจำต้องรู้ไว้โจรไล่ไอ้โจรไล่ไอ้โจรไล่เลิกมีออกบาแล้วทุกการช่วยตะลางที่ว่าว่ามันไม่ห่วงก็ไว้ดันไว้ไปเลยไว้สวีมดันจะมองบาไม่ห่วงดามครอมครอบทุนทุนน้ำก็ทุนทุนน่ะบาเงี้ยได้มองเงี้ยจับบาในมือไงในมือเงี้ยช่วยแซ่ตาตอนนี้นะกำลังจะช่วยช่วยเลยไอ้บางคนจะช่วยแซ่ตอนนี้ต้องช่วยแซ่ตาบางคนช่วยแซ่ตอนนี้บางตั้งจะช่วยแซ่ตาบางคนเนี่ยไอ้บางคนจะช่วยแซ่ตาบางคนมันพันสนานบาจูเซียนจูเซียนมาเมื่อวันดับไปเยียบพักสมตะวงมาหายยังจังไงบ้างเอ้ยหายยังจังไงบ้างหายยังจังไงอายุเป็นวันเอ้ยอายุเป็นบ้างไฮโลบองบ้านนั่นสุดเลยบ้างสุดเลยบ้างเจ็ดละเจ็ดมาไอ้เนี่ยจะรุกลังไปไทยดาวบาสุดสุดเลยบ้างบ้างแล้วกับพวกตาตัวสนาบ้างเลยช่วยแชร์ช่วยไลน์ตรงนี้บ้างบ้างแล้วก็ไลน์กอกับพวกมันก็พวกจะช่วยเลยบ้างไอ้บาสเตอร์บาสพวกเรมันเป็นจังเลยอ่ะจบตรงจบตรงตั้งห้าอย่างนี้นะจบตรงตั้งห้าอย่างนี้มาไลน์จะชุบเมินตัวเมินตัวนะตัวให้ตัวให้นี่ตัวที่ให้นี่ดอกไม้ตัวดอกไม้นี่นะดอกไม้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 ดอการประคุณจับตามให้บอลการประคุณจับตามให้เสียตรงให้บอลไล่เลิกทีปีประกอบเรมาเตียไล่เลิกทีปีนี่ช่วยไล่ดอนไล่ดอนช่วยตึ้งมาโลกเดี๋ยวลูกบาสุดเลยว่าสุดเลยตึ้งมาโลกบาเลยบ่งบอกนะช่วยแชร์น้องนี่ว่าบาเลยกาประกวดจับได้ไหมว่ากาประกวดจับได้ไหมจับเลยจับเลยนะบาเลยลาคอกระปงตาตอนอันเลยนะวะเลยยิงยูที่วะยิงยูที่จ้ะมาชิเซียงเอาเนี่ยมวยมวยวะเลยมาติดเกียร์เลยวะมาโจทมอวะโจทมอวะดาวด้วยวะดาวด้วยวะบ่าวแบงยืนนั่งบ่าวบ่าวแบงนั่งบ่าวบ่าวหน่อยมา
บ้างแบบยูอ้อยแบบยูอ้อยบาสุสได้ว่าสุสได้ว่าบาติเกตมีการประพูดได้ว่าไรเสียงออกเนี่ยว่าเสียงออกเนี่ยว่าบากาคาประพูดใบสมาว่ากาประพูดใบสมาสองสักว่าบาขนอดโดทางมาเตียวโจว่าดักช่วยจังบาสัลมันมาเฟย์วันเลียบาจังบาเลสโดดักมาเตียวโจบ้าก็ได้จุดเสียงของนิ่มวงเสียงของนิ่มวงบ้าก่อนเอ็นมินบ้าจังออกซอลแล้วจังออกซอลเลยว่ามาได้ใส่ยังยูติว่าอย่างยูติจะดังกระทาที่ใบปีเกว่ามาดังกระทาดังกระทาที่ใบปีเกบ้าเชียร์ใส่ของนี่บ้าจำตัวสนาที่ว่าจำตัวสนาที่ยังว่าบ้าอดมีในเซียอดมีในเซียต่อมีกรุบเซียมันนางงี้ดิโคโลปปันเนี่ยตัวตีนยังตึงตาโคโลติงทำไมยังไงยังดูเหมือนชนะไหมดอลครับดอลเลยบ่าเสียตรงนี้บ่าเสียตรงนี้บ่าเลยบ่าสวัสดีเตรียมเชิญบ่าเตรียมเชิญบ่าอายาซาเต้บ่าซาเต้บ่าตอนเล่นเต้เสียตรงนี้บ่าเสียตรงนี้บ่าบ่าไลฟ์เพย์โฟลว์เพย์ตรงนี้บ่าเอาไปตัวบ้านเอาไปตัวทำไมบ่ามาบ่าปัจจุบันกลางเดือนบ่าปัจจุบันกลางเดือนบ่าลำดับสักมาจมเมื่อบ่าตาเนี่ยนาเกเนี่ยตัวเชยจมเนี่ยบ่ามาบางไงส้มตะปรามโรยไปยูปรามโรยไปยูบ่าเลยมาเมาเชียงเนี่ยมาเชียงเนี่ยบ่าเมาเชียงตายจำเมื่อหลังตะคอนไงดิสันตะตาเมย์ทัวร์งานเชิญตาแดดตาโยเชียงอยู่เนี่ยมันเลิศตาวิจุโกนางไรตาทางไรตาจังไรก่อนตาวิจุโกนก่อนจำนะตาจิโกมาเป็นยังมาคนน่ะเราอีตับปีเราบอกว่าเราตับปีเราไปไอ้ดิเจนี่ตับปีเราบอกว่าบาเสียตรงนี้บ่เสียตรงนี้บ่มาเอาเลยการประกวดจับได้เลยบ่าบ่าเอาเลยกระปงตาหนาดบ่าตะนมสันบ่หนาตะนมสันเสียตรงนี้บ่บ่าไปไปดอลเลยลาก็ไปไปดอลเลยบางวันเสียตรงนี้วันบ่าเลยลาก็จับตามเลยให้วันจอจ่าเตยให้บ่าจับตามโจเลยให้บ่าเสียตรงนี้วันเสียตรงนี้ลามโยบ่มาการประกวดจับตามคือตะบองบอลมาช่วยเสียตรงนี้มั้งบ่มา
บ่าแล้วการประกวดจับได้ไหมบ่าการประกวดจับได้ไหมบ่าใบสมาเก็บเส้นบ่าเก็บเส้นสมาสมาได้บ่าบ่าเก็บเส้นก็น้องมีนได้ยี่ชั่วโมงสวรรค์เนี่ยโตจะแก่เหลือแก่บ่ามาช่วยสวีอัลมาหนังบ่าขมายุลีมาติโอบ่าบ่าเซบ่าไอจำได้คะแนนมีนไม่หูไปใส่สวีนารัดช่วยบ่าเซนั่งบ่าบ่าห้องลีโปรบ่าบ่าแล้วเตี้ยได้ตรงนี้บ่าบ่าพิเศษตรงนี้บ่าเตี้ยสนามตรงนี้สบายตั้มบ่มันโตบ่าเจนปีไม่ห่วงบ่าไม่ห่วงบ่าบ่าจับใบดึงนี่บ่าจับใบดึงนี่ย่าเดี๋ยวมือบ่ามาบ่าสุดเลยบ่ามาเสียตรงนี้บ่าเตยไอ้บ่าไม่ห่วงเจนกระไรบ่าเอ้ยบ่ามาบ่าเชิงไกรบ่ได้บ่เชิงไกรบ่ได้บ่าบ่าเลยสิบาโดบ่สิบาโดตะแคงมาช่วยบ่มาประตูโดยญาติเจ้าจังซนสมาลอยเตะจับได้ให้บ่าช่วยแชร์ตรงนี้บ่แชร์ตรงนี้บ่บ่าจะมือกูนี่บ่มามาช่วยสวรรค์นี่ซองสักตะลืมไม่ฮวกบ้านได้เต็ม2ม่ำบ่มาจะมือไงนี่บ่าแชร์ทั้งองค์นี้บ่ดำไปตัวบ้านในวิดีโอทำไมบ่าจงเพลิดช่วยไลค์เพจ follow ทั้งองค์นี้ดำไปตัวสนามบ่าหนึ่งจอย subscribe สัญญาดังแนวมวยบ่มาเลยจับประเด็นการประกวดให้บ่มาแชร์ทั้งองค์นี้บ่มาอีปีบ่าก่อนหน้าตัวสนามเราจะเอียดเอาจะเอียดเอาบ่าเลยมาให้มาช่วยบ่บ่าเลยมาให้จ้องรอบจอลบารายบ่จอลบารายประตู1บ่า1ตะทางสวรรค์นี่1ซอนให้บ่า1ซอนให้อ๋อชาแมนเดมาสวิกเตกุ้มนี่ไห้อาสวิกจังไปสวิกกุ้มนี่รถจังไปไปมันซีบ่าเลยสวามันต่อบ่เจิ้งไปมาช่วยบ่น่ะประตู1ต้องซอนบ่น่ะเมื่อบ่จะเมื่อจองรอบจอกันยามเอซีเตียนบารายบ่าบ้านน่ารักไงในว่าจัดสวีทบ้านว่าจัดสวีทบ้านบ้าไงในน่ารักไงในว่าจับบาลว่าจับบาลชอบเตะเอาแต่ไวติดบ้าวีงุนจับบาลบ้านประตูเดวิสวีติดบ้าและขณะไทยว่าจับบ้านบ้านว่าเลยจะมือตัวสนามประตูบ้านว่าตุ๊กปีตัวหนึ่งโซ่ไหนบ้าเลยมาช่วยกับโปรตุสเรมมาว่าเมาน่ารักเตะเลยปัดปลายบาร์ได้บ่าปัดปลายบ่าแล้วไปเช้าเต้บ่าบ่าจ้าปลายกระไรกันกระไรกันบ่าเสียทั้งนี้บ่าเสียทั้งนี้บ่าอะไรสบายโดตะข้างไม่หัวประตูโซนตัวหนึ่งปีบ่าบ่าเสียบ้านพรำรวยอยู่บ่าการเลี้ยงนี่บ่าบ่าเสียทั้งนี้บ่าตื่นไอ้ช่องไม่ยุ่งในได้จะแก้บ่าได้บ่าเตะปลายบ่าไม่ยุ่งในบ่าบ่าอะไรสิบาทโดตะคางมาช่วยว่าประตูว่าประตูว่าประตูปีตัวหนึ่งโซนบอลมาตัวสนามตัวแซตเอาเนี่ยลายเพย์มีน้ำมวยป่ะตัวไอ้มาช่วยโจทนนอเนี่ยไม่ห่วงป่ะแซไอ้ไม่ห่วงป่ะไอ้ยูป่ะไวไวดอลเลยป่ะมาเตโอป่ะมาเตโอเอาป่ะโยเต้มาดิป่ะทุ่งน้าบอลป่ะทุ่งน้าป่ะแซลาบยูทุ่งน้าบอลแซลาบยูทุ่งน้าเลือกจากเจ็ดปากลากอแอดมินตัวของเราหน้าป่ะการประกวดนี่แบบปิงใส่ดึกนี่แบบบ้าเอาแต่ยืดบุกบ้าเลยสบายมันโตบ้าสบายมันโตบ้าเตรียมเชิญปีใหม่ห่วงประตูบ้าประตูบ้าประตูโซนตัวหนึ่งปีบอลเสียตรงนี้บอลเสียตรงนี้บอลบ้าเตะไม่หัวโจตัวนั้นสบายเน็ตสี่บาทได้บ้าประตูมวยตัวหนึ่งปีหายไม่ยวงบ่าทุ่งเงินทุ่งเงินแมนบ่าทาคลางคลางไงบ่าทาคลางคลางไงเปิดเชียร์กับกราบที่ได้บ่าเสียตั้งนี้บ่าเสียตั้งนี้บ้านใบร้อยบุญร้อยไปอยู่พรำร้อยไปอยู่บ่าลอยสวามันโตบ่าเชิญปีไม่ห่วงตีบ่าตาไอ้โจ้นำมาช่วยสี่ตีนมาช่วยโอ้มาช่วยยอดบ้านได้บ่าปีสมัยบ่าทงนงนายบ่าทงนงนายทงนงนายบ่าทงนงนายไว้ไม่ยุ่งไงนี่ดาทงนงนายบ่าจันปีกรอบอะไรสมัยตามสมัยบ่าตามสมัยให้
บอกงี้ก็งี้ตะงี้อังคือบ่ญาติบ่งวายป๊ะอะต่อไปงี้ๆទៅគេសិភលបាទឥឡូវសេវាបន្តបងសេវាបន្តបងចាញ់ពីមេហួរបន្ទុកពីស្មាបងណាបាទឥឡូវសេវាបន្តបងចាញ់ពីមេហួងបងណាបាទឥឡូវទៅហើយមេហួងបងបន្ទូបាទពីស្មាទៅហើយមេហួងអឺតាបលេបាទហើយបាទកូនតាបលេទៅទៀតហើយបាទសវណ្ណិតបាទបាទធ្ងន់ណាស់បងណាបាទបាទធ្ងន់ណាស់បាទបាទឥឡូវបាល់ដោទៅខាងម៉ាឆ្វេងបន្ទូពីស្មាបងចាំមើលបាទម៉ាឆ្វេងម្ដងបាទបងប្អូនឯងមិនតបបានសៀបាទជួយសៀចូលក្រុមបាទសៀចូលផេកបាទសៀផប៉លីសបងប្អូនណាបាទសៀផប៉លីសបាទសេជួយខមមិនអ្នកមើលច្បាស់តាច្បាស់មើលណាបាទដើម្បីទទួលបានវីដេអូថ្មីថ្មីបងណាបាទ live page ម្នាក់មួយដើម្បីទទួលបានវីដេអូថ្មីថ្មីតាតូវជាមួយនឹងបាល់ផ្ទះលំដាប់ស្មាបងបាទគ្រប់គ្រងរាល់ការផ្សាយផ្ទាល់បងណាបាទផ្សាយផ្ទាល់តែម្ដងថ្ងៃទី26ខែ9 2020បងណាបាទបាទទស្សនាបន្តបាទសវ៉ាន់តចេញពី match ឆ្វេងបន្ទុក2ស្មាបងបាទឥឡូវ match ឆ្វេងមកហើយចោះរាប់ចោះធំណាស់មិនហួងបាទអាយ៉ានារ៉ាត់ប៉ាសេមីហួងមកត្រាវែខ្សែត្រង់បាទអើយបាទបាទមកក្រមកក្រធ្ងន់ធ្ងន់ណាបាទឲ្យខោដៃគឺមិនអីទេបាទឲ្យទៅត្រូវដៃបាទពេញសាច់ហើយបាទបាទឥឡូវជួយសែនងនេះបាទសែនងនេះឥឡូវស្វាបន្តងបាទចាញ់ពីមីហួងបន្ទប់ពីស្មាចោះមករត់តែបលែបាទអើយមីហួងបាទបាទឥឡូវសេវាបន្តបងចេញពីនេះចោថ្នោហងប៉ាសេឲ្យមីហួងណែបាទមកក្រមមកក្រពេញពេញសាច់ណាមកក្រមមកក្រពេញពេញសាច់ណាបាទសៀទាំងអស់គ្នាបងសៀទាំងអស់គ្នាមើលបាទបាទអើយយោមិនងាយទេបងមិនងាយទេបាទបាទបាទឥឡូវសេវាបន្តបងសេវាបន្តបងចេញពីមីហួរបន្ទូបាទបាទពីស្មាបងអត់តន់ទៅណាទេបន្ទូនេះទៅឲ្យមីញួងនេះចោះអើយយោបាទបាទបាល់ធ្ងន់ធ្ងរណាស់បងចំខ្សែបាទចំខ្សែហើយបាទបន្ទូ3បង3ហើយបាទ3ទល់នឹង2ហើយបាទ3ទល់នឹង2ហើយបាទពិតជាកម្ពុជាសេវាមែនកម្ពុជាសេវាពិឃាតលំដាប់ស្រុកខ្មែរហើយបងណាបាទឥឡូវសេវាបន្តបងសេវាបន្តចេញ2បាទចេញ2បាទមេញហួរបន្ទុក3ទល់នឹង2បងទៅហើយណែចូលធ្នោបាទអាយ៉ាសេវានេះប៉ាសេឲ្យមកឆ្វេងមកខ្សែត្រង់ចេញក្រៅបាទហើយបាទបាទបន្ទុក4ទល់នឹង2បង4ទល់នឹង2ហើយបាទកាន់តែកក្រៅកាន់តែញាត់សាច់ហើយបងកាន់តែកក្រៅកាន់តែញាត់សាច់ហើយបាទអាយ៉ាចាប់ផ្ដើមល្អមើលទៅល្អមើលទៅហើយអើបងទស្សនាកុំភ្លេចជួយ like page follow បាទ share ចូលក្នុង group share ចូលក្នុង page និង subscribe channel YouTube ម្នាក់មួយដើម្បីទទួលបានវីដេអូថ្មីៗតាក់ទងជាមួយនឹងបាល់ផ្ទះលំដាប់ស្រុកខ្មែរបាទការ like តលចេញពី page follow របស់ PC និង channel YouTube បានបញ្ញាបាល់ផ្ទះបាទដោយខ្ញុំបាទ admin បញ្ញាជាអ្នកតារាអធិប្បាយផ្ទាល់តែម្ដងបាទ share ទាំងអស់គ្នាបង share ទាំងអស់គ្នាគូនេះគឺលំដាប់ហើយបាទបន្ទុក4បានទៅខាងមេហួង2បានទៅខាងសវណ្ណិតបាទឥឡូវសវណ្ណបន្តចេញពីមេហួង3 40បាទស្រុកខ្មែរបងណាបាទឥឡូវទៅហើយមេហួងដាក់មករត់ទៀតហើយមើលមើលបងប្អូនទៅហើយចូលទៅមកឆ្វេងទៅហើយណរិតបាទមេញងអាមេហួងចាប់ទូមរាយ៉ាយ៉ាមកនេះបាទណរិតស៊ីបាទហើយបាទបាទឥឡូវបន្ទុបានទៅខាងបាទមេញួងបងមេញួងបាទ5ទល់នឹង2ហើយបាទ5ទល់នឹង2បាទ5ទល់នឹង2ហើយបាទហើយប៉ះលីនលីនបាទពិបាកមែនតើបាទពិបាកមែនតើបាទគូនេះគឺល្អមើលបដាបដាហើយបងបដាបដាហើយបាទបងសែទាំងអស់នេះបងសែទាំងអស់នេះបងបាទ
บาการประกวดนี่ว่าทัวร์นอตรังเฮมิรันจัดระบบโมกัมก็เซตที่จะง่ายภายแต่ใบโดยไม่เป็นปีระบบโมกัมก็จะเตะแบบเลยแบบตลอดไปบาเลยสวามันต่อใจไปไม่หัวประตูประรามตัวหนึ่งปีบอลนะบาเซตงอนี่บอลเซตงอนี่ไม่เป็นบอลบาคอมเพลตช่วยไลฟ์เพย์ฟอลโล่ตัวใบตัวบานอวีตเอาทำไมไม่แต่ตัวหนึ่งมือหนึ่งบาเตะลำดับสกมาตัวงอนี่บอลนะบาบาบาบอลเซตงอนี่บอลเซตงอนี่ไม่บาเลยสวามันต่อใจไปไม่หัวบอลเซตงอนี่บ่าเลยเตะไอ้เมย์ยูงบ้างเมย์ยูงบ้างเมย์เตะไอ้จังกระไรบ้างนะจังกระไรอะไรโอ้งดงดนะงดงดนะบ่าเลยสวัสดีทุกท่านสวัสดีบ้างมาช่วยสวีสมาร์ทเจเนียไว้บ้างเจเนียไว้สวัสดีบ้างเซ็ตงอนี่บ้างนู้ดไตล์ล้อดอกไดมีหูบ้างบ้านนั่งไอ้ออกคนบ้างอ่ะช่วยเซ็ตช่วยกับมันด่าบนมันอ่ะตั้งเตะบ้างตั้งเตะบ้างเอ็นมินตั้งเตะบ่าเลยสวัสดีต่อบ้างจังฟิมบ้างมาช่วยบ้างบาจีเซียตอนนี้จ้องรถเตะไปเลยบาได้บังบาไวเตะไปเลยบาได้บาไวจ้องนะรถโจตัวปาเซ่วิ่งบาได้ซาทำไม่มาจับสเวียบานปีกรอบโจตัวทูสไตน์นะบังบานรถบังบาอะไรตรีเตะชนะโดยจอเตอร์มาซาเตะบอลมาอะไรสบายมันโตใจมีเมย์หัวประตูประรามตัวหนึ่งปีบอลนะเซียตอนนี้บอลอะไรตายหายไม่หัวบาดงอนนะจังกระไรบ้างไม่หัวไงนี่บอกว่าเขาจะไปชราได้บอกเขาจะไปชราได้บ้าจมือว่าบาดจมือไม่หัวบาดไม่หัวไงนี่ว่าแบบบาดชนะเพียงว่าไปหายใจมัดช่วยวันเลียนเลยยินเลยเนี่ยมาเลยยินเลยเนี่ยตอนตาดับใบบุยใบบัวมาเลียนเลยบ้าเลยสบายมันโตเช่นไปมาช่วยประตูปีต้นน้องพระรามบอกว่าเสียต้องเอาเนี่ยบอลเตะต้องเอาเนี่ยไลค์เพย์ฟอลโล่เพย์บ้านน้องคลิกช่วยซับสไครป์ช่องยูทูบแนวมวยบอลทำไมตัวบ้านน้องวีต่อทำไมตัวไม่เตะตรงจมูกน้องบาร์เตะลมดับสโลกมาบอกว่าตัวหายว่าจอมรบจอยเช่นบาร์ได้ว่าเช่นบาร์ได้บ้ามาช่วยไงนี่ก็สบายเข้าได้ว่าเข้าสบายได้บ้าบอลเสียตอนนี้บอลเสียโจกรุบเสียโจเพลงว่าจันทร์สอลไม่สอลไม่มันปีใบโรยอยู่ว่าไงในออดซอทำนองออดซอทำนองบอลบาเสียมันเนี่ยมวยมือบอลเสียมันเนี่ยมวยมือบอลบาเลยเตะไอ้ไม่ห่วงจันทร์กลายทีสบาจันทร์กลายทีสไม่ห่วงบาไม่ห่วงดักจันทร์กลายดักจันทร์กลายท้อดักจันทร์กลายท้อบอลบาเลยสบายต่อบอลจันทร์บีมาช่วยบอลมาเสียตอนนี้บอลเสียตอนนี้เราเมาไอ้จ่อตอนนอนไม่ห่วงไม่ห้องปลาเซไม่ห่วงมาใบบังบาร์ได้ใบบังสวรรค์เดียวอะไรของเราเงินเงินนำเงินเงินนาเงียดเดียวเงียดเดียวมาบ้าบาเลยสวัสดีเตรียมจะมีไม่หัวประตูปรามตลอดปีเตอร์ไอโจทนาสวานเนตว่าบาขมายปาเซอมาช่วยมาตราเวียบาได้บามาตราเวียคลอยมาตราเวียคลอยบาได้บาไม่ท้องเอาพอดมังกรเอาพอดบานโจได้บานี่บาทุนน้ำทุนน้ำก่อนทุนทุนน้ำก่อนบาเลยสวัสดีก่อนโดตะแคงมาช่วยประตูบางก่อนประตูว่าปีตลอดปรามก่อนเสียตรงนี้ความโตรตรงนี้ก่อนนะบาบาเลยสบายมันโตเช่นไปมาช่วยบอลบาจ่อบาจ่อถนอมไม่ห้องบาบาเซไม่ห่วงบอลใจดีอย่าทำไมได้ชักแก่ทำไมบาได้บาลนี่บาโยกบานบอลโยกบานตีบาล้อล้อมเต้นบาล้อล้อมเต้นบาสบายเนียดโยกบานบาทำไมโจพอดบาบาตะกร้อยบาดบาไม่แน่โยสอบาเซียมแน่มวยบอลเซียมแน่มวยบาสุดสุดเลยมาบอลมาตัวชนะก็เลยช่วยไลฟ์เพย์แนวมวยบอลไลฟ์เพย์ follow ไลฟ์ follow ไลฟ์แนวมวยบอลแซมแนวมวยบอลบอลไปตัวบ้านวิดีโอทำไมการไลฟ์ตัวเจนเพย์ follow บอลพีซีนั่งจะแนวจะถูกสวรรค์ปัญญาบาลเตะขมายบ้างนั่งไปตัวบ้านวิดีโอทำไมแต่ตัวจะมวยน้องบาลเตะดับสกมายต้องเอาแนวมาบอลนะบ้างบ้าแล้วสวัสดีเตรียมจะมีหัวประตูปรามตัวน้องปีบอลนะบ้างบ้าตัวชนะไปต่อตื่นไอ้บ้าไอโยชนะสวรรค์เนี้ยสี่บาทไอ้บาลนี่บ้าประตูประมุ่ยตัวหนึ่งปีหายบาลนี่บาประมุ่ยตัวหนึ่งปีบาประมุ่ยตัวหนึ่งปีหายบาไม่ยุ่งงนนาบางคนงนนาบาสวรรค์นิดด่าเตือนเลยด่าเตือนเลยไงนี่ว่าไงนี่จะเมื่อว่าไม่ยุ่งประตอกาชเนียหรือมุ่ยก็ประตอกา
บตอกาจันหรือมุ่งกับมาได้ว่าตัวสนาบตอบ้านะว่าตัวสนาบตอดอจอบตรงนี้บ่ากับเลยช่วยแชร์ไลฟ์ฟอลโล่บ้านสับสแครปช่องยูทูบแนวมวยบ้านะดำไปตัวบ้านดำไปตัวทำไมการไลฟ์ตอจะไปฟอลล์บอลซีนั่งจะแนวยูทูบวันปัญญาบาแต่ทำไมบ้ากับเลยช่วยไลฟ์เพย์แนวมวยบ้านบ่บ่ซ้อมตำแหน่งมวยบ้านไลฟ์เพย์แนวแนวมวยบ้านะโจโจโจมือบ้านะบ่าดำไปความโตแอนด์มินฟองบ้านะบ่าแอดมินทำมันโฟโล่ทำมันเนี่ยได้บ่าบ้านเราทำมาเคเนี่ยบ้านเราป้อนเนี่ยได้บ่าต้องมีแนวมือตื่นไม่ห่วงจังกระไรบ่าร้อยบ่าบ่าทุกคนน่าไม่ห่วงนี่ว่ามากรอบมากรอบจังตู้บ่าเลยว้ยบ่ามากรอบครับบ่าเลยเสียบ่าเตรียมจังปีมาช่วยประตูปีตุลนังปรามวยบ่าประตูปีตุลนังปรามวยให้ว่าประตูปีปรามวยให้บ่าบาดมือมือบาดมาช่วยจ่อมกรอบบาดโจถนอมไอ้ยาไม่ห้องโยบานบาดเสียไม่ห่วงแล้วโยโจถนอมมาช่วยบาดยามามาช่วยตราเบียจันกระไรบาดไรบาดจันกระไรบาดมากรอบมันมาหยาดบาดประตูตีมาช่วยมาไวกันก็ได้บาดตึกบาดไรจันกระไรช่างไงนะมันจันกระไรช่างไงช่างไงนะมันบาดมากรอบนี่บาดมากรอบนี่มือตะคืนตะล้อบาดได้จันกระไรมันจันกระไรบาดអើវត្តទស្សនាកុំភ្លេចជួយ like follow ទាំងអស់នេះបងលើកទឹកចិត្ត admin បាទ admin អត់ទាន់មាន follow ទេបងកុំភ្លេចជួយ share ទាំងអស់នេះបងបាទឥឡូវកំពុងតែត្រៀមបងត្រៀមសេវាបន្តចេញពីមេហួងវិញម្ដងបងបាទបន្ទូ6ទល់នឹង2បង share admin អ្នកមួយបង share admin អ្នកមួយបងបាទបាទ share ទាំងអស់នេះដើម្បីទទួលបានវីដេអូថ្មីបាទឥឡូវទៅឲ្យមេហួងបាទកំពុះបីសាយសវីបាទអ្នកណាមិនស្គាល់មេហួងស្រុកខ្មែរបាទអីយោតែប្លែបាទអើយបាទបាទថ្ងៃនេះគាត់ទស្សនិកជនចង់5000 អ្នកជាងហើយបងណែនតារាងហើយបាទបាទតារាង2ណែន2បងតារាង2ណែនអត់ហើយបាទឥឡូវសេវាបន្តបងចេញពី map ឆ្វេងបង map ឆ្វេងបាទបន្ទូ2ទៅនឹង6បាទទស្សនាបន្តបងឥឡូវទៅហើយបាទថ្ងៃនេះចោះមករាប់បាទចោះទៅណោះមិនហួងបាទអាយ៉ាបាសែហើយមេញហួងអាវៃបាទអត់ទៅទេមេញហួងបាទបាទបន្ទូបាន3ទល់នឹង6ហើយបាទ3ទល់នឹង6ហើយសែទាំងអស់គ្នាបងសែទាំងអស់គ្នាបាទឥឡូវសេវាបន្តបងចេញពី map ឆ្វេងនៅតែល្អដែរបាទឥឡូវទៅហើយបាទជំរឿនទស្សនាបន្តបងទស្សនាបាទសែទាំងអស់គ្នាបងបាទមកហើយបាទចោះចោលតណោះអាចង់មកវេនេះហ្នឹងបងប៉ាសេមេញហួងអាមកហើយធ្ងន់ធ្ងន់ណែបាទប៉ាមេញហួងបាទលោតលោតដល់ហើយបាទលោតលោតដល់ហើយបាទវាយវាយដល់ហើយបាទក្រៅទៀតហើយបងក្រៅទៀតហើយបាទបងប្អូនទៅទស្សនាបាទកុំភ្លេចជួយแชร์បងแชร์ទាំងអស់គ្នាបងកុំភ្លេចជួយ like page បង like page follow ទាំងអស់គ្នាបង like page follow ទាំងអស់គ្នាដើម្បីទទួលបានវីដេអូថ្មីថ្មីតាក់ទងជាមួយនឹងបាល់ផ្ទះបាទបាល់ផ្ទះលំដាប់ស្រុកខ្មែរទាំងអស់គ្នាបងណាបាទការប្រកួតនេះធ្វើនៅតារាងហេមីរិតជិតរមូមូកកោសទេចងាយប្រហែលជា300ម៉ែត្របាទពីរមូមូកកោសទេនៅផ្លូវតឡោកបែកបាទឥឡូវទៅហើយមេញហួងចោះមកចាញ់ក្រៅទៀតបាទថ្ងៃនេះបាទមេញហួងដូចជាអនសវីមែនទេបងណាខូចសវីច្រើនដែរបងចាក់ខូចច្រើនដែរបាទបាទឥឡូវសេវាបន្តដូរទៅខាងម៉ាឆ្វេងបន្ទុក3ទៅនឹង6ហើយបងបាទសែទាំងអស់គ្នាបងសែចូលគ្រប់សែចូលផេបាទឡាយម្នាក់មួយបងឡាយហ្វូឡូបាទបាទទស្សនាទាំងអស់គ្នាបងទស្សនាទាំងអស់គ្នាចោះមករាប់អាមេញហួងចោថ្នោបាទអាមេញហួងប៉ាសេអាមេញហួងមកខ្សែត្រង់ទៀតបាទបាទបាំងសវណ្ណនេះអត់ដឹងនៅណាទេបងបាំងនៅណាទេបាល់គូគូចេះនោះបងណាបាទឥឡូវសេវាដោទៅខាងមេញហួងបន្ទូ6ទល់នឹង3បងណាទស្សនាឲ្យសែទាំងអស់គ្នាបងបាទដើម្បីទទួលបានវីដេអូថ្មីថ្មីបាទឥឡូវសេវាបន្តបងត្រៀមចេញពីមេហួរមករត់ទៀតបន្ទុក6ទល់នឹង3បងណាបាទបាទបងប្អូនចូលមកហើយកុំភ្លេចជួយ like page follow ទាំងអស់គ្នាបាទកុំភ្លេចនឹង share ផងបងកុំភ្លេចចុចសញ្ញាកណ្ដឹងទាំងអស់គ្នាដើម្បីទទួលបាននូវវីដេអូថ្មីថ្មីតាក់ទងជាមួយនឹងបាល់ផ្ទះលំដាប់ស្រុកខ្មែរបាទឥឡូវសេវាបន្តបងចេញពីមេហួរបងមេហួរបាទបាទទស្សនិកជនបាទទស្សនិកជនមើលទេជួយឲ្យមើលតិចមើលច្រើនណាស់បាទ
អ្នកគ្រប់ត្រូលហើយឲ្យមេញួរបាទតែបលែបាទឲ្យមេញួរបាទគាត់អ្នកគ្រប់ត្រូលបាល់តែមកចិត្តរាប់ពាន់អ្នករាប់ពាន់អ្នកហើយបាទច្រើនណាស់ច្រើនក៏ក៏ដែរបងបាទឥឡូវសេវាបន្តបងប្អូនចេញពី match វែងបន្ទុក3ទល់នឹង6បងប្អូន3ទល់នឹង6បាទទស្សនាហើយកុំភ្លេចជួយ share ទាំងអស់គ្នាបងប្អូនបាទតោបែមបាទឥឡូវសេវាបន្តបងចេញពី match វែងបន្ទុក3ទល់នឹង6បងទស្សនាបន្តបងស្អែទាំងអស់គ្នា live page ម្នាក់មួយចោះមួយរាប់ចូលមេញហងនេះបាទណរិតប៉ាសេមេញហងអាវ៉ៃបងឲ្យណរិតបាទប៉ាសេមេញហងបាទណែអើយយវាយវាយដល់ហើយវាយវាយដល់ហើយបាទវាយវាយល្អណាស់បងវាយវាយល្អណាស់បងបាទបងជួយ share ទាំងអស់គ្នាបងអាគូល្អល្អមើលចឹងបងអើយងាយទេបងណា share ទាំងអស់គ្នាបាទឥឡូវសេវាបន្តដោមកខាងមេញហួងបងបាទបន្ទូបាទបន្ទូ6ទៅនឹង3បងណាសេវាចេញពីមេញហួងបន្តទៀតបងបាទបងបាទ share ទាំងអស់គ្នាបាទ 1k 2k ហួងបងមកខាប់ពីខាប់បងបងមកខុចពីខុចចឹងបងបាទឥឡូវសាកសវីទេបាទមេញហួងសាកសវីទេបងសាកសវីទេបាទឥឡូវសេវាបន្តចេញពីបីហួរបន្ទុក6ទៅនឹង3បងទៅហើយបាទចោះមួយចោលខ្មៅបាទប៉ាសេឲ្យសេវានេះបោះបច្ចេកទេសមួយមេញហងទៅអត់ដល់ទេបាទលីប្រូមេញហងទៅអត់ដល់ទេបាទមេញហងបាទកំពុងឈូសតកឲ្យឈូសតកអត់ដល់ទេបាទបាល់នេះអត់សើបដែរបងអត់សើហើយបាទឥឡូវសេវាបន្តដោទៅខាង match way បន្ទុកបាទ3ទៅនឹង6អត់តាន់ទៅណាទេបន្ទុកនេះគឺពិបាកមែនតើបងប្រកាសបង្កាត់គ្នាណាបងបាទឥឡូវមកហើយបាទចោកញ្ញាមេញហួងប៉ាសេមេញហួងបាទមកត្រាវាពីលើតបូលបាទហើយបងប្អូនតបូលបាទហើយបាទតបូលបាទហើយបងប្អូនអើយបាទធ្ងន់ធ្ងន់ណាស់បងប្អូនធ្ងន់ធ្ងន់ណាស់បាទបាទឥឡូវសេវាដោបងសេវាដោទៅកាមេញហួងវិញបងប្អូនអត់តាន់ទៅណាទេបាទបងប្អូនសែទាំងអស់គ្នាបងប្អូនសែឡាវយូទាំងអស់គ្នាបងប្អូនបាទទំមចប់ការប្រកួតមកឲ្យបាន2 300ដើមសំមិញអង្សំមិញបាន3 4 500ដែរបងប្អូនបាទថ្ងៃនេះទម្លាក់នៅតែប្រមាណទេបងអើយបាទបាទឥឡូវទស្សនាបន្តសវ៉ាត្រៀមចេញមេហុងទៅហើយចេញក្រៅបាទហើយមេញួងបាទបាទមេហួរថ្ងៃនេះខូចសវីសឹងតែ 70% ហើយបាទខូចសវីបងមេហួរថ្ងៃនេះបងបាទជិះមើលមើលបាទមេហួរអាចបន្តសវីទៀតឬមួយក៏មិនដែរបងបាទបាទឥឡូវសវ៉ាបន្តបងចេញពី match វែងបន្ទូបាទ3ទល់នឹង6បងណាបាទបាទសែទាំងនេះបងចោះមកគ្រាប់ចោះតំណក់មីហួរយ៉ាមកវេបាទបាទសែមីហួរបាទវាយពីចង្ងាយចោះតំណក់បាទឆ្វេងទៅទៀតបាទបាទចង្ងាយក៏ល្អដែរមីហួរនេះបងវាយវាយដល់ហើយបងបាទបាទបងទូដែរសែទាំងនេះវើបាទពិតជាកក្រៅទៀតហើយបងកក្រៅទៀតហើយបងកក្រៅទៀតហើយបាទបងណាជួយ share ទាំងអស់នេះបាទសេវាបន្តបងណាចាញ់ពីមេញហួងបងណាបន្ទុកបងណាបន្ទុកបាទបន្ទុក6ទៅនឹង3ដដែលបងណាបាទជួយ share ទាំងអស់នេះបាទឥឡូវទៅឲ្យមេញហួងនេះចាញ់ក្រៅទៀតហើយបងចាញ់ក្រៅទៀតហើយបាទមេញហួងបងមេញហួងដាក់ចាញ់ក្រៅទៀតហើយបងណាមេញលោតប្រហែល3ម៉ែត្រហ្នឹងហើយបងហ្នឹងហើយបាទក៏លោតខ្ពស់ណាស់បងអើយខ្ពស់ណាស់បាទបាទឥឡូវសេវាដោទៅខាង match វែងបន្ទុក3ទល់នឹង6បាទបងណាសេឲ្យបានថ្ងៃនេះអត់បាន200បញ្ជុំសល់មិញបានច្រើនបើបាន200ជាងបាទថ្ងៃនេះអត់បានសល់បងអើយបាទអត់ឡើងតែម្ដងបងមកជួយ share ឲ្យ admin ម្នាក់មួយ like follow ទាំងអស់គ្នាបង like page follow page ទាំងអស់គ្នាដើម្បីទទួលបានវីដេអូថ្មីមើលបងបាទឥឡូវសេវាបន្តចេញពី match វែងបងណាចោះមកគ្រាប់ចោះធំណោះមេញហួងបាទសេមេញហួងណែពីលើបាំងហើយបាទឲ្យតែបាល់អញ្ចឹងបាទឥឡូវមេញហួងចាប់ដើមឌឺទៀតហើយបងចាប់ដើមឌឺសវណ្ណាទៀតហើយបាទឌឺសវណ្ណាទៀតហើយមេញហួងឲ្យតែចោះបាទឌឺទៀតហើយ
บาเลยสวามันโตเตรียมใจมีเมย์ห่วงว่ามันเมนเนี่ยเมย์ห่วงจะเนี่ยไวแต่เราล้างบางอ้อยนารัตจะเนี่ยไวสวามบ่นบาปันตูประมวยตัวหนังใบบ่นตัวสนาประตอบ่นมาบาเลยจับปีวิ่งขนาดได้ซาตานารัตเนี่ยไวสวีบ่นบาเลยโดโรบาโดโรคะแนนโดโรไวสวีกว่าขนาดโดโรจับสวีได้บ่นมาเสียตรงนี้บาเลยจุดเสียตรงนี้บ่นเสียตรงนี้บาเลยเตยไอโจตรงนั้นมาช่วยบาเซอมาช่วยแน่ได้ใช่บาบาลนี่บาไม่ยุ่งตามจับบันบานเดียวจับบันบานเดียบาตุสนาให้กำลังช่วยเชียร์ไลฟ์ฟอลโล่ตรงนี้น้องน้องไปตัวตัวบานไปตัวทำไมทำไมแต่ตัวยังไม่ต้องบานเตะลำดับสักไม้ตรงนี้น้องบาเลยสิบาตัวน้องเจนฟิมมาช่วยประตูใบตัวลำดับมวยบอลนะบาบาจะมือมือบาโดโรลีนึกเนี่ยว่าโดโรลีนึกเนี่ยจ่อบาจ่อต้นน้ำไม่ห่วงบาเซไม่ห่วงล้อมเด่นมาตราเวียมาช่วยยอดบานทีบาลนี่บาทุนทุนนาทุนทุนนาบามากรอบมากรอบจ้องตัวมาจ้องตัวบาเลยสวามันโตโดตะคางไม่ห่วงเวงบานารัตจีเนียไวสวาไม่ห่วงล้างบางมาโดนบอลนะบาบาเลยซาพี่เมย์นารัตมวยบาเลยปลายเดียบาซาบาซากับเลยได้หมดบาเลยสวาเตรียมเจนพี่นารัตก่อนประตูประมวยตัวนังใบบอลเสียโจกรุบเสียโจเฟย์บาไลเนี่ยมวยไลเนี่ยเฟย์บาเสียโจเฟย์ตัวนี้บอลเตยไอ้บาจ่อมากรอบจ่อกระยำมาช่วยบาเสียมาช่วยมาเตยต้องตนอไม่ห้องวันนี้มาตราเวกบอกปูไม่ห้องเทียดบ่าเตยปูไม่ห้องเทียดบ่าบ่ามาสลมันก็ไปโชว์ปูไงนะก็ไปโชว์ปูได้บ่าโชว์ปูโชว์ปูรอไงเอาแต่เล่นกูวันนี้บ่าไม่ห้องโชว์ปูรอบ่าบ่ามาสลมันบ่ามาสลมันก็โชว์ปูได้บ่าเลยสบายมันเตอร์เจนพิการมาช่วยประตูประตูใบตัวลงประมวยบ่าได้มาไอจ้องรอบจ่อกันยามไม่ห่วงบ่าเซอไม่ห่วงมาไปเลือกจ่อบางวันนี้ได้บาเลยประตูบุญตอลน้ำประมวยให้บอลบุญตอลน้ำประมวยเสียแอดมินแม่มวยบอลเสียแอดมินแม่มวยบาคอนโทรแอดมินแม่มวยบอลนำไปตัวบานนำไปต่อทำไมไลฟ์ฟอลโล่เพจซับสไครป์ช่องยูทูบแม่มวยแม่มวยบอลบาเลยสบายมันโตเชิญบีบามาช่วยประตูบุญตอลน้ำประมวยบอลนะบาบาบอลจุลไลน์เนี่ยมวยบอลโฟล์มเนี่ยมวยบอลอะไรลามอยู่มันไงนะบ้านปีใบโรยอยู่ได้มาซ้อมไม่มาไลน์บางไงนะจ่อไปมั้งจ่อไปบ้านหมอต่อมาโรยเธอทั้งน้ำก็บ้านนั่นเนี่ยบอลอะไรเสวามันโตบอลอะไรสำหรับใจกิตติสันบาเสวามันโตเจนไปมาช่วยประตูบุญตุลน้องปรำมวยบอลนะบ่าคางมาช่วยบุญคางเมย์ห่วงปรำมวยบอลนะบ่าประตูนี่คือประกี้ประกันที่นี่ได้บอลประกี้ประกันที่นี่ได้บาเลยสิบาขบวนแต่เตรียมมาให้บ่จำตัวสนาตะกอนนี่บ่ตัวสนาตะกอนนี่บาโจ้ต้นน้ำไม่ห่วงไม่ห่วงเนี่ยสายตรองเนี่ยโยบ่บาปาดได้ยาปาดได้ยาบาทุ่งนามากรอบไม่ไม่มามามากรอบไม่ไม่จ้องตุบาไรบ่าทำไมแบบมาด่านาด่าตอเต็มว่าด่าได้ตื่นตื่นตาไปว่าตื่นตาไปบ่าเลยสบายโดมาค้างไม่หัวไม่โดนว่าไม่หัวยังไงไปสบายบ่าน่ารักล้างบางวิ่งบ่าประตูบ่าประมุ่ยตัวน้องบุญบ่าจะเมื่อไม่หัวว่าเมื่อเมื่อว่าไม่หัวประตูการชนะที่เรื่องมันเตยโจ้ตัวน้องวันนี้ได้ยังบ่าเซอร์วันนี้เบาบุญบ่ายาโจ้ตัวน้องไม่ห้องไปหยวงมาตราเวสีบาราบาบาเลยประตูบานประมเบย์บาประมเปิลประมเปิลตัวนังบัวนัยประมเปิลตัวนังบัวนัยบาเลยสบายมันโตเชิญมีไม่หยวงเทียบบอลตูเตียตั้งเอาเนี่ยว่าอะไรจะมือเมื่อตามไม่หยวงหรือมือก็สบายนิดนั่งมาช่วยจีเนตตัวเชยจีเนตว่าบาเปิดจีลอมเปิดจีจูจัดเปิดจีกราเปิดจีนยอพลาออกมา
บาสก็ตาบองบองตัวสนาให้กับเลี้ยงไลค์เพย์ฟอลโล่ตรงนี้นั่งสับสไครป์ยูนอลยูทูบแม่มวยแม่มวยบอลเราไปตัวอันเตอร์ไอ้เตะปลายไม่ยุ่งมาได้บ้างบ้างลองบอลเสียตรงนี้บอลเสียตรงนี้เสียกับเลี้ยงไลค์ฟอลโล่ตรงนี้ไลค์เพย์ฟอลโล่เพย์แม่มวยเราไปตัวบ้านไปตัวทำไมบอลบ้างบาลือมาช่วยกับบุตรสเรมาหมดจอมครับจอทำนองไม่ห่วงปาเซไม่ห่วงมาใบบางใส่ตรังแน่บ่าบาปาเซโจดอลเลยบ่าโจดอลเลยบาไม่ห่วงไวบ่าไวกิดประมาณวันนี้บ่าใบบางวันนี้ตบบ่าเลยบาลือสบายมันโตว่าจังฟีบาไม่ห่วงประตูปรำเปิลโตน้องบุญบ่านะบ่าเสียตรงนี้ line pay follow ตรงนี้ทำไปตัวบ้านไปต่อทำไมไม่บาเลยเตะบาจ่องรอบโจถนนบานเนียบาอย่ามาโยบานแกบาละโยดอยไม่ห้องบาเซมีโยบามาไอ้บาเนี่ยได้ย่าดื้อมวยดื้อมวยดื้อมวยบาเลยบานประตูประตูใบด้วยการโดนเลยง่ายว่าโดนเลยง่ายบาประตูประตูใบด้วยการโดนเลยง่ายบาดโดนเลยหายบาเสียตอนนี้บอลช่วยการโดนเลยหายตัวประมาณตัวหนึ่งบุญบอลนะบาบาออกคนสำหรับการตามด่านรักการไลฟ์ตัวจะมีไฟฟอลบอลซีหนึ่งจะในยูทูบสุพรรณปัญญาบาแตกไม่ออกคนสำหรับองค์โอนในตัวสนาบากำลังช่วยไลฟ์ฟอลโล่เพจดังใบตัวบานดังใบตัวทำไมแต่ตรงจมูกนั่งบาแต่ลำดับตรงมาบาเข้ามาเข้ามาช่วยใจดมเล็กนี่ว่าใจดมเล็กนี่บาช่วยแซงตรงนี้ว่าแซงตรงนี้บาเลยการประกวดจับตามลังไปเลยบาเลยประกวดตะโดตรังว่าโดตรังบาประตูประตูใบบานตะคางเมย์ช่วงบาปรำบุญบานบุญประตูบุญบานตะคางมาช่วยวันนี้ว่านั่นบ้างบางคนช่วยแชร์ตรงนี้ไลฟ์เพย์ในมวยบอลนะบ่าทำไปตัวบ้านไปเอาทำไมใหม่บ่าแอดมินบ่าทั้งไงเนี่ยมันมีนไอเทมมีนไอเทมบ่าอัดมีนเอาแต่บางคนช่วยแชร์ช่วยไลฟ์ฟอลโล่ตรงนี้ทำไปตัวบ้านไปเอาทำไมทำไมบ่าสำหรับการไลฟ์บางคนนะบ่าแอดมินทำมีนส่งไอเทมกราฟีการไลฟ์การฟอลโล่นั่นเองบางคนมาสำหรับบางคนความโตรตรงนี้บางคนความโตรบ่าความโตรในการไลฟ์ตัวเชนวิคเพย์วอลเลย์บอลบอลซีบ่าทางช่องยูทูบสวรรค์ปัญญาบาเตมาสวรรค์ต้นโตเชนวิมาช่วยประตูบุญตุลน้องปรำใบลูกโตเตรียมปลุกบ้านนั่งไอ้บ้องจอมรอบจอกระยำนรกไม่เอาปลาเซอไม่หุ่งมาปลอบาร์ได้บ้างปลอบางสวรรค์นี่ได้เพราะว่ามาขรอมนี่รอเป็นเต้นบ้าเลยบาโดมันบาโดตะคางไม่ห่วงเพราะว่าประตูเพราะว่าประตูบ้าประตูบ้าปรับใบตัวน้องบุญว่าประตูปรับใบตัวน้องบุญบ้าเลยสบายมันต้องเจนปีไม่ห่วงบ้างไงจ่อบ้าสี่บ้าได้บ้าสี่เนียงจันบ้าเนียงจันเนียงหน้าบ้างเนียงหน้าเนียงหน้าจันบ้างเสียตั้งเอาเนี่ยมือบ้างเสียพับลิตั้งเอาเนี่ยเสียโจกรบตั้งเอาเนี่ยบ้างบ้างไงนำไปตัวบ้านไปตัวทำไมวะนะบ่าเลยแอดมินกับปงตาเสียลาบอยู่เตะไงเนี่ยวะนะบ่าบ่าเลยประตูบ้านประบุนตะแคงไม่ห่วงสบายมันต่อใจมีไม่ห่วงประบุนตุลนังบ่าบุนวะนะประตูบุนบ่าบ่าเลยไม่ห่วงมาครอบตีนะบ่าวมาไอโจทำนอมาช่วยบ่าเสียสบายนิดมาตราเวียนเอ้บ่าโยยบ่าบ่ามาครอมเนี่ยซาจ้ามาครอมเนี่ยซาจ้าบาจุเซอบอลจุเซอตรงนี้บอลจุเซอตรงนี้บาเลยสบายมันโตบอลสบายมันโตบอลเชนปีบอลเชนปีบาบามาช่วยบอลเตอร์ไอ้มาช่วยบาเจนกรายมาได้บางคนเจนกรายมาได้บ้างบาเลยจับได้มันก็กรายตีได้บ้างก็กรายตีได้บาเลยสบายมันโตเจนอยู่ไม่ห่วงมันไม่ห่วงจะเนี่ยไวสบายประตูประตูบุญตัวน้องบุญบาตุกบาตรงนี้มันตุกบาไปไม่ห่วงไวจอมมั้ง
มาไอ้ไม่หูเตี้ยปลาเล่บาร์เอ้ยบ่าไม่ยุ่งบ่าไม่หูตัดงดงดเมนเทนบางคนน่ะตัวแต่จัดบางคนจัดอ่ะบ่าไงน่ะจัดทำมาบ่าป่ามวยจัดมวยสมาจัดอ่ะบ่าจัดกระเป๋าตัดเตรียมมาใบไงอ่ะบ่าตอนมันป่ามกูได้จัดไงน่ะบ่าบ่าจับสิวิออดบ้านพ้องเรื่องไอ้มันจังนั่งไอ้บ่าวนั่งไงบ่าเลยสิว่าเตรียมจังฟีมาช่วยจองรับจังกระไรตีบ่าจังกระไรหลอนมาจังกระไรหลอนบ่าบ่าอะไรบ่าไม่ห่วงมาบ่าไม่ห่วงมาบ่าบ่ามาช่วยจังบ่าจะมึงไม่ห่วงโจ้ได้เต็มบ่าบ่าประตูประบุญตัวหนังบุญบ่านะประบุญตัวหนังบุญมาเอาจองโจ้ตัวหนังมาเดียวสี่บาทเตี้ยไทยบ่าบาประตูดอไปประตูดอไปดับตัวบุญนะมันดับตัวบุญบ้านตามบาเลยประตูบ้านดับตัวนึงบุญบ้านจะมือมือบ่าเราไม่บานประตูบ่าใส่จอบใส่บ่าดับรามตัวนึงรามจะมือทั้งไงเนี่ยบ่าตัวสนามประตูบ่าสวัสดิ์เตรียมใจมือไม่หูมันก็เต้นเอ้ยอยู่บ่างดก็น่าบ่าบ่ามาครองครองโดยมิสซิลด้วยโดยมิสซิลด้วยบ่ากิ๊กกิ๊กดอลบ่ากิ๊กกิ๊กดอลไอบ่าบ่าในตัวสนามบ่านะก็เพลย์ช่วยต้องเนะมุนต้องเนะคราวก็เพลย์ช่วยไลฟ์เพย์ฟอลโล่ต้องเอาให้บ่านำไปตัวบ้านไปตัวทำไมไม่บ่านะบ่าบ่าเลยสวัสดิ์มันต้องบ่าจันฟีมาช่วยประตูบุญตัวนั่งดับบ่าเลยเตะไอ้มาช่วยจอมรับเตะไปเลยบ่าบ่าออดบ้านเตะมาช่วยไงนี่บ่าແລະដៃឯងមកឆ្វេងបាទបាទឥឡូវសេវាបន្តដោទៅខាងបាទមេហួងបងបន្ទូ10ទៅនឹង4បងបាទចាំមើលថ្ងៃនេះបាទបាទខាងមកឆ្វេងមកឡើងបន្ទូលើសពី5ដែរទេបងបាទមកហើយចូលធ្នាប់មកឆ្វេងបាទឆ្លងហើយបាល់នេះបាទមកហើយមេហួងมาตราเวียทีบ่าตราเวียเลยรอนะบ่าประตูดับมวยไอ้บ่าดับมวยไอ้บ่าไม่ห่วงนี่บ่าไม่ห่วงนี่รอนะบ่าไม่ห่วงบ่าไม่ห่วงนี่ฉบับฉบับนะบ่าฉบับฉบับนะบ่าประตูดับมวยตัวนั่งบัวนะบ่าตราเวียดันมาครอบครอบจังตู้บาลไอ้บ่าจังตู้บาลไอ้บ่าเสาะชุบงบ่าจมวยนั่งบ่าเสาะอ้อนบ่าระลกมนดันระลกไรบ่าបាទដេញឯងដេញរលោកមុនបាទរលោកក្រោយដេញរលោកមុនបងណាបាទរលោកសັດរលោកដេញរលោកមុនបាទឥឡូវបន្ទូបាអរគុណបងមកជួយខមមិនបាទជួយខមមិនបងណាបាទជួយខមមិនបាទអត់ទាន់ដឹងទេបងចាប់សាច់មិនដឹងបាទមិនសល់មិនបាទ15ទល់នឹង5ចាំមើលថ្ងៃនេះបាទឥឡូវបន្ទូដល់11ទល់នឹង4ទេបងណាបាទចាំមើលមើលបាទទស្សនាបន្តបងចាំអត់លទ្ធផលទាំងអស់គ្នាមើលបងបាទស្អាតទាំងអស់គ្នា like page follow page ទាំងអស់គ្នាដើម្បីទទួលបានវីដេអូថ្មីថ្មីបាទឥឡូវបាទសវ៉ាបន្តចេញពីមីហួងបងអាយ៉ាដាក់សវ៉ានេះនៅកតាបាទមកឆ្វេងឆ្វេងមកលីមកទៅអូស្ដាប់ម្ដងបាទបាទទស្សនាសៀទាំងអស់នេះបងមកទៀតហើយបាទចោះមួយចូលត្នាក់ម៉ៅបាទបាទនរិទ្ធបាទស៊ីទៀតបងបងណាបាទឥឡូវស៊ីទៀតហើយបងបាទបន្ទូ12ហើយបងបង12ហើយបាទ12ហើយបងលោតលោតលោតផងទាំងអស់នេះបាទជួយខមមិនម្នាក់មួយបងខមមិនម្នាក់មួយមើលបាទតើបន្ទូប្រមាណបងបន្ទូប្រមាណបាទជួយមើលបាទបាទឥឡូវបន្ទូ12ទៅ9បងបាទឥឡូវខ្មៅទៅប៉ាសេវិញម្ដងទៀតហើយបងដោរោលហត់បងដោរោលហត់បាទចាប់លេងបានហ្នឹងបងមីហួរនេះល្អទៅល្អទៅហើយល្អទៅល្អទៅហើយបាទឥឡូវទស្សនាបន្តបងចេញពីមីហួរមកទៀតហើយបាក់អាយុយបាទបាទធ្ងន់ធ្ងន់ណាស់មីហួរបាទបាទទស្សនាគជនក៏គាត់មើលបាទការរងបាទបាទរងមិនជាប់ទេបងបែកថ្មិញខ្ទេចបងបែកថ្មិញខ្ទេចបាទចំភ្នែកឃ្យូភ្នែកបងបាល់បាល់បាទក្អួតឈាមចំទ្រូងឯងបាទឥឡូវសវ៉ាបន្តបងចេញពីបាទមកឆ្វេងបន្ទប់4ទល់នឹង11 12 12បងណាបាទបាទឥឡូវទៅហើយបាទចោះរាប់ចោះទៅណោះណែណារិតបាទសេឲ្យមេហួងមកត្រាវាបែកបាំងខ្ទេចហើយបាទបាទថ្ងៃនេះមកសវណ្ណនេះវាយជាប់ប្រាស់បានប្រហែលគ្រាប់ទេសវណ្ណនេះបាទបន្តមកបាទស៊ីសវិលរហូតសតតែម្ដងបង
บ่าชื่อเสียทั้งนี้บ่าอะไรสิบ่ามันโตว่าจ่อยมีไม่หัวประตู12ต้นของ4บ่านะเสียทั้งนี้ Like Pay Follow บ่า Subscribe Channel ทั้งนี้บ่าบ่าแล้วจุด2ม้าวให้บ่าจุด2ม้าวให้บ่าแล้วตึ้งให้บ่า4บ่าได้บ่าบ่าบอลจ่อยให้บ่าบอลจ่อยให้บ่าบอลโดมาข้างมาฉเวงประตู4ต้นของ12บ่าเสียทั้งนี้บ่าเสียทั้งนี้ควบคุมทั้งนี้บ่าให้บ่าบ่าแล้วสบายต่อบ่าวตัวสนามต่อบ่าสบายเตรียมจังปีมาช่วยบ่าวมาแต่ให้จอมรอบจอจังกลางบ่าวจังกลางบ่าแล้วสบายต่อดูตะคำเมย์ห่วงบ่าวประตูบ่าประตูบ่าบ่าดับปีตัวนบุญเตอร์ไอ้เมย์ยัวมาจอมก็โจทนอแน่บ่ามาเวปาเซสมาเนียนมาสราเวสไอตรังบ่าเมย์ห้องยอดบานในนครกราวบ่าทุ่งนามากรอบในบ่ามาบ่าไงในวายวายดอลล่าบ่าสมาเนียนตัวจังก็วายได้บ่าตัวจังก็วายได้บ่าอย่าจีสไลบ่าบ่ากูนี่เปิดเชือกกระไรได้ยอดเล่าบ่าใบลึงบ่าจีสไลบ่าบ่าเลยสบายมันโตมาจันปีมาช่วยประตูบ่าบุญตัวนึงดับปีว่าแบบเตะแบบจอมรอบจอถนนตันดัดตันดัดแบบปลาใส่ไม่ห่วงมาจอบังดอยบังมาบาดได้บ่าแล้วดื้อมวยเตี้ยบ่าบ่าไม่ห่วงนี่ดื้อหน้าว่าดื้อหน้าเอาแต่ไปซีสระชบงดื้อว่าแบบบ่าแต่อดซีที่อดดื้อเตะบ่าเอาแต่ซีเดือดดื้อบ่าบ่าเลยสิบามันโตใจบีเมย์หัวประตูบังบอลน้ำประตูดับปีตัวนังบุญบังบอลตัวสนามโตเสียต้องเอาเนี่ยบ่าเลยมาไอ้เมย์ห่วงบ่ากับลิลายต้องเอาเนี่ยมาไอ้ยูยว่าโยยบ่างดงดน้ำว่าหมักครัวหมักครัวจังบังบอลสิริวนะว่าสิริวนะบ่าเลยสิบาโดบังสิบาโดบ่าตะคางมาช่วยสวีอัสมาบังบ่าประตูตั้งแต่บุญได้บอลบุญตัวลงดับปีบอลเรียงชงายได้บอลเรียงชงายได้ป้าตัวสนามโตบอลป้าเสียล่างน้องร้อยบอลจอมรับโจน้องเมย์ฮอกอาร์ตีป้าเจนกรายบอลบอลเจนกรายป้าบัตสวีเกลเลนได้บอลเอ้ยบัตสวีเกลเลนได้บอลซึมป้าซึมคนที่ป้าสุคนที่ป้าอัดเลนได้บัตสวีกินาเกลเลนบอลป้าเบย์สมาได้บัตสวีทั้งไงบอลป้าอะไรสิบ้าบางคนเตรียมเชนไปเมย์หัวมากรอเวงประตูดับปีตอนนั้นบุญบ่นั้นบ่าช่วยแชร์ไลฟ์ฟอลโล่ตรงนี้นั่งซับสไครป์บ้านยังนั่งตรงนี้บ่นั้นไปตัวบ้านวีตอนทำไมใหม่บ่ากูนี่บ่าบ่าช่วยแชร์บ่าช่วยแชร์ตรงนี้บ่นั้นบ่าเอาคนโปรตราบบัตรเชิงไว้บ่าบัตรเชิงทำขึ้นมาบ่าแล้วมาไอ้ไม่ยุ่งจ่อตอนนอสบานิดบ่าเซบานิดมาตราใบบางนารดบ่าได้บ่าบ่าเลยบาลโดบอลบาลโดบาลโดมาข้ามมาช่วยประตูบาดอกบุญบุญตุลนังดับปีวันนั้นบุญตุลนังดับปีจีสไลจ่อตะมอดได้วันนั้นจ่อตะมอดได้บ่าแล้วตัวสนามประตูสวัสดิ์เตรียมจะมาช่วยประตูบ่าประตูบุญตัวนึงดับปีบ่มาจอมรับบ่าจอทนนอไม่ห้องมาปาเซไม่ห้องมาตราเบียได้ออดสี่ตีบาลนี่บ่าอะไรประตูแปรมตัวนึงดับปีให้บักลายกำเลบ้านังไงบ่มบักลายกำเลจอนเตยก็ตัวลาก็มันดังบ่นะบ่าบ้าเสียตรงนี้บ่เสียตรงนี้บาเลยสบายเตรียมเชนปีมาช่วยประตูเตรียมบอลประตูปรามตัวน้องดับปีบอลมาเสียงเอาเนี่ยบอลบาเตะจอมรับจ่อยะไม่ยวงจับสวีดบานได้บ่าบาเลยประตูบานปรามมวยไฮปรามมวยไฮบาบีจอมมกบอลบีจอมมกบอลบาบาไม่ยวงเจอเตยสมาบอลเตยสมาบาเลยประตูปรามมวยตัวน้องดับปีไฮบอลดับปีไฮบ่าอายาจะเบื่อเมื่อว่าตัวสนามประตูบ้างนะตาประตูสมาดังตลอดเมื่อไงประตูสมาดังตลอดเมื่อไงบ่าเสียบ้านมาร้อยปีร้อยปีอยู่บ้างบ่าร้อยปีร้อยปีอยู่บ้างบ่า
บ่าថ្ងៃនេះជាប់ហើយបាទចាញ់ម្សិលមិញដាច់បងម្សិលមិញបានច្រើនណាបងច្រើនណាបងប្អូននៅគាត់ទស្សនាច្រើនណាបាទកុំភ្លេចជួយ like page follow page ទាំងអស់គ្នាដើម្បីទទួលបានវីដេអូថ្មីថ្មីតែកតជាមួយនឹងបាល់ទះលំដាប់ស្រុកខ្មែរទាំងអស់គ្នាបងបាទទៅហើយចោះរាប់ចោលថ្នក់ណែមីហួងបាទសេមីហួងបៃបែកបាំងបានបាទខ្មៅយត់បានបងខ្មៅយត់បានបាទឥឡូវបាល់ត្រៀមដោសវណ្ណនេះចាញ់ទៀតហើយបាទអត់ទាន់ដឹងទេបងអត់ទាន់15សាច់បានដឹងបងណាបាទអត់ទាន់ដឹងទេបងជួយแชร์ទាំងអស់គ្នាងីសីហាបងណាបាទជួយแชร์ទាំងអស់គ្នាដើម្បីទទួលបានវីដេអូថ្មី like page follow page និង subscribe channel YouTube ម្នាក់មួយបងណាបាទបាទដើម្បីទទួលបានវីដេអូថ្មីការ live ផ្ទាល់ចេញ20 volleyball CC និង channel YouTube សវណ្ណបញ្ញាបាល់តែខ្មែរបងណាបាទបាទឥឡូវសេវាដោទៅខាងមេហួរជាអ្នកវាយសេវាវិញបន្ទូ12ទល់នឹង6បងណា6បាទទេសនាបន្តមកឲ្យមេហួរចូលថ្នល់នៅសវណ្ណនេះធ្ងន់ណាបាទសេមកឆ្វេងមកត្រាវាចូលថ្នល់មេហងទៅអត់បានទេបាទរត់តាមដែរយត់បានទេបាទទៀបមែនទេមេញងសវ័យល្អមែនទេមកក្រមមិញមិញបាទឥឡូវសេវាដោបងសេវាដោដោទៅខាងម៉ាប់ឆ្វេងបន្ទូ6ទល់នឹង12បាទអត់តាន់ទៅណាទេបន្ទូបាទបាទសៀតទាំងអស់នេះបងសៀតទាំងអស់នេះមើលទៅឲ្យចោះមករាប់ណែបាទមេញហងយកបានបាទសេមេញហួងមកខ្សែត្រង់ណែបាទបាទមេញហួងនេះវាយតិចនេះក៏ល្អដែរបងវាយតិចនេះក៏ល្អដែរបាទវាយល្អមែនទេបងវាយល្អមែនទេបាទបងនឹងសែតកោរីឲ្យឡើង100បងឲ្យឡើង100មកបាទឥឡូវសេវាបន្តដោតខាងមេហួងបន្ទូបងប្អូនមកបន្ទូបាទ12ទល់នឹង6បងណាបាទសែតកោរីបងសែតកោរីបាទឥឡូវទស្សនាបន្តទាំងអស់នេះបងទស្សនាបន្តបាទឥឡូវមកឲ្យមេញួងបាទមកឲ្យថ្នក់សវណ្ណនេះបាទឥឡូវប៉ាសេឲ្យសវណ្ណនេះមេណែជាប់បាំងថ្នក់មេហងប៉ាសេមេញួងមកណែពីលើបាំងសវណ្ណនេះបាទអើយមកបន្ទូ13ហើយ13ហើយបាទ13ហើយបង13ហើយแชร์ទាំងអស់គ្នា live page ម្នាក់មួយបង live page ម្នាក់មួយ subscribe channel ម្នាក់មួយបងបាទលេង C ហើយបងលេង C ហើយបាទឥឡូវមេហួរចាប់ដើមហើយបងចាប់ដើមហើយបាទឥឡូវសេវាត្រៀមចេញពីមេហួរមករាប់ទៀតបន្ទូ13ទល់នឹង6បងបាទមើលបាទមកហើយបាទចោះនោះតែបលែបាទតែបលែហើយបាទឥឡូវប្រវត្តិសាស្ត្រហើយបាទសវណ្ណនេះបានបន្ទូបាន6បងបាន6បាទផ្សល់មិនបាន15ឯងបាទលេងនៅទឹកដីនេះក៏បាន5បានស្មើបាទមកលេងទឹកដីនេះបានបាន15ទេថ្ងៃនេះបាន6ឯងបងណាបាទបាទឥឡូវសេវាបន្តបាទចេញពីសវណ្ណចេញពីម៉ាត់ឆ្វេងបន្ទូ6ទល់នឹង13ចូលទៅណោមេហួងមេហងប៉ាសេមេហួងមកពីលើបាំងចេញក្រៅទៀតបាទអាយ៉ាឌឺទៀតបាទបាទឌឺទៀតបាទមេហួងនេះឌឺឲ្យបងបងណាបងឌឺឌឺណាមេហួងនេះបាទបាទបងបងឥឡូវแชร์ទាំងអស់គ្នាមួយមកបងแชร์ឡើងវីដេអូទាំងអស់គ្នាបងបាទបាន100វីដេអូមកបាទឥឡូវសេវាបន្តចេញពីមេហួរបន្ទូ13ទល់នឹង6បងណាបាទแชร์ទាំងអស់គ្នា live page ម្នាក់មួយបងបងបាទឥឡូវមកឲ្យមេញហួរអាចង់អើយអើយបាទមកត្រូវឌុកក្រៅបងបងបាទត្រូវអន្ត្រីវិឃាតណានៅក្រៅអង្គុយមើលបងបងបាទឥឡូវបាល់ដោមកខាងសវណ្ណនេះបាទម៉ាត់ឆ្វេងជាអ្នកវាយសេវាបងម៉ាត់ឆ្វេងជាអ្នកវាយសេវាបាទឥឡូវแชร์ទាំងអស់គ្នាបងแชร์ទាំងអស់គ្នាតើឲ្យចោះមករាប់ចោថ្នក់មេហងបាទបាសេមេញួងមកបែកបាំងជាប់បាំងចេញក្រៅជាប់បាំងចេញក្រៅទៀតបាទមេញួងនេះបាទជាប់បាំងសវណ្ណនេះប៉ុន្តែចេញក្រៅបាទបាទឥឡូវបាល់ដោទៅខាងមេញួងបងដោទៅខាងមេញួងបន្ទូ12អ13ទល់នឹង6បាទឥឡូវមកទស្សនាបន្តបាទចាំចាប់បាល់មេញួងទាំងអស់គ្នាមកឲ្យចោថ្នក់មកឆ្វេងបាទសេឲ្យសវណ្ណនេះមកត្រាវាខ្សែត្រង់បាទអើយបាទបាទចេញអត់អស់បាទណារិនចេញអត់អស់បាទចាប់បាំងសវណ្ណនេះបានទេបាទសវណ្ណនេះវាយល្អណាស់បងបាទឥឡូវសវណ្ណត្រៀមចេញពីបាទត្រៀមចេញពីបាទមកឆ្វេងបន្ទូ13បន្ទូ6ទល់នឹង13បងណាបាទ
แล้วตัวสนาบตอบอลตัวสนาบตอบาแล้วล้างไปช่วยบาล้างมาโรยมาล้างมาโรยมาล้างมาโรยมาบาแล้วมาให้มาไปจอมครอมเนี่ยจอทำนองลีโปรบาเซเมนห่วงบาใบเนี่ยใบบางเจนกลายพีดบาบาสวันนี้บางนัดจอเต็มบางเลนจอไปบาเงินเงินหน้าเงินเงินหน้าบาเลยสวามันโตตะคางไม่ห่วงประตูบาซ้อมไปเจ้าบาบาดับใบตัวน้องประมุ่ยบอลตะตอนตะนาได้จะมือมืออดแล้วตะพอลต้องเอาเนี่ยของมันเนี่ยมือบอลประตูประมาณมาเสร็จบาเลยมาไอ้บาจ่อมก็ไอ้โย่บาบามักรอบมักรอบดอไลไม่ห่วงบาบาไงนี่ไม่ห่วงเรียงเข้าสวีนได้จะซีสวีชราหน้าของก้องอ่ะเข้าสวีชราบาเอาเลยสวามันโตดูตะคางมาช่วยว่ามาช่วยประตูบอลนะบาประมุ่ยตัวน้องดับใบว่าเราตอนตะนาเตะบาเสียต้องเอาเนี่ยบอลบาเลยตัวสนาประตูบอลตัวจ้องรอบโจทำนองไม่ห่วงบาเซไม่ห่วงตราบเตะไปเลยบาได้บาบาประตูล่างประมุ่ยเฮ้ยประมุ่ยเฮ้ยบอลบอลในตู้ตีประมุ่ยประมุ่ยตัวน้องดับประมุ่ยนู้ว่าตราเตะว่าอ่าคอมเมนต์เนี่ยมึงก็ตุ๊กเกมเนี่ยมครอมครอบติมาบ่ตุ๊กเกมเนี่ยมครอมครอบติมาบาลสาสวีมูซันบ่สาสวีมูซันบาลคอมพลีทบ่าวๆได้ทัศนาให้คอมพลีทช่วยไลค์ pay follow บ่าวนั้นคอมพลีทช่วย subscribe channel YouTube บ่าวปัญญาบาลเตะข้ามไปทางนี้จอดบาลปัญญากันทางนี้บ่าวนะบ่าวไปตัวบาลวิดีโอทำไมแต่ตรงนี้มวยนักบาลเตะลำดับสุดมาทางนี้ลำไปบ่าวแล้วสบายมันต่อเชนไปมาช่วยประตูประรำเปิลตัวนั้นดับใบบ่าวมาประรำใบดับประรำบ่าวบ่าวนั่งให้อคุณจราบ่าวนะบ่าวประรำตัวนั้นดับบ่าวอคุณบ่าวมาช่วยคอมเมนต์แนวมวยบ่าวคอมเมนต์แนวมวยบ่าวจอมครอบบ้างจอกระยำไม่ห่วงปลาเซไม่ห่วงมาตราเวียไปเลือดเตี้ยบ้างปลาอ้อยตะบาลองลองบ้างปลาไม่ห่วงนี่ลองลองไปเลือดซอดได้บ้างไปเลือดซอดได้ปลาอะไรเสียบ้างมันโตโดนตะคามไม่ห่วงประตูดับใบตัวนั่งปรำปลาบ้างปลาเสียตะคามนี่บ้างเสียตะคามนี่ปลาอะไรจมือไม่จมือไม่บ้างวันนี้บ้างไงแน่บ้างตามประตูไม่ห่วงมาได้แต่ออกก้นบ้างออกก้นป่ะมาไอ้จ้องครับอ่ะเอ้ยโยยว่าป่ะไงนะว่าไงนะไม่อยู่จับตามโคยสบาไม่ได้นะว่าโคยสบานะป่ะไงนี่ว่าป่ะเลยสบาเตรียมเชิญไปมาช่วยประตูป่ะรำใบตลนังป่ะอ่าผมเปิลต้นนองดอกใบว่าผมเปิลต้นนองดอกใบว่าน่าจะใส่ป่ะแล้วเตยอ่ะว่าเตยไงจอเตะไปเลยได้มาช่วยบาดใส่ตีว่าใส่ตีบ่าเติมมาเตะไปเลยเติมมาก็นะบ่าบาเลยมาไม่หัวจอต้องมาช่วยบ่าไอ้มาช่วยมาโจตนอมมีห้องตะบาดาบ่าตะตูงล้างเลยบ่าយកអត់មីនលេងដឹងតែឈ្នះហើយហ្នឹងឯងបងយកអេតមីនលេងដឹងតែឈ្នះហ្មងអេតមីនប៉ាសេម៉ាល្អអើយប៉ាសេវ៉ាជីបងណាបាទតែអេតមីនជប់លេងបាល់ហ្នឹងអើយខូចដៃបាទអធិស្ស្រ័យនិយាយលេងទេបាទអេតមីនខូចដៃបាទលេងកើតហើយបាទខូចកលេដៃបាទឥឡូវសេវាបន្តដូរតកម្មមកឆ្វេងបន្ទូ7ទល់នឹង13បងប្អូនណាបាទអេដមីនកាមុនក៏ចេះលេងបាល់ដែរតែឥឡូវគាត់ថាអនបាទការហត់អីចឹងឈឺមករយៈបងប្អូនណាឈឺមករយៈទៅបាទខ្សោយគាត់ទៅលេងបន្តិចក៏ហត់ដែរបាទទាំងដៃបាទទាំងលាកអាកលេដៃចឹងទៅគឺលេងកើតហើយវាយទាំងអីចប់ហើយបងប្អូនហើយបាទឥឡូវសេវាបងប្អូនសេវាត្រៀមចាញ់ពីម៉ាច់វែងបន្ទូលដូចខ្ញុំបញ្ជាក់ខ្ញុំបងប្អូនណា13 7ទល់នឹង13ដដែលទេបងប្អូនអាសាទាំងអស់គ្នាបងប្អូនមកឲ្យបាន100ទាំងអស់គ្នាបាទថ្ងៃនេះអត់បានទេបងប្អូនអត់បានទេបងប្អូនសង្ឃឹមទៅចូលមុនចូលក្រោយកុំភ្លេចជួយ Like Page Share ម្នាក់មួយបងប្អូនមកបាទ Share ម្នាក់មួយបងប្អូនដើម្បីទទួលបានវីដេអូថ្មីៗបងប្អូនណាបាទ
บ้าน้ำใบตัวบ้านในกับใบแต่ทำไมแต่ตัวอยู่ในน้ำบ้าแต่ลมดับสับมาต้องเอาเนี่ยบ้านน้ำใบไล่จูนบ้านตัวสนาต้องเอาเนี่ยนะบ่งบอกนะบ้าบ้าเลยเสบ้ามันต่อเชนบีมาช่วยประตูพรำเปิดตัวน้ำดับใบบ้านต่อให้จอมรับจอตนาสี่บาทไม่ห่วงบาเลยประตูประมบายตัวนั่งดับใบหายจับประดามเขาเสวาเป็นหายเวงห่วงบาจุดเสียเลือกตัดจัดไอเอ็นมินเนมูบอลเสียตั้งออกนี่ไลฟ์เฟซโบโลเฟตั้งออกนี่บอลนับไปตัวบานวีตเอาทำไมวีตเอาทำไมใบโตบาเลยสบายโตเชนบีมาช่วยประตูประบายตัวนั่งดับใบของเราหน่ะเสียต่างคนนี้บอลเสียต่างคนนี้บาเลยเตยมาช่วยกับประตูสำรองมือบาจ่อดัดบาพนักงานบาจ่อก็ยังไม่ห่วงบาเซไม่ห่วงเมาไปเลยบางทีบาเชนกระไรบาเตะได้ป่าประตูบานประมบัวหายประมบัวหายบอลป่าประมบัวตัวนั่งดับใบหายบอลมาเกี่ยเตอร์หายบอลป่าจะมือป่าคางสวรรค์เนียดมาช่วยป่าตามประตูไม่ยุ่งตัวได้หรือเต็มบอลตัวสนามประตูหายเสียต้องออกเนี่ยบอลเสียต้องออกเนี่ยตามใบตัวบานบอลบอล complete line page follow page ต้องออกเนี่ยบอลมาปีเมาเชียงหายบอลปีเมาเชียงหายบ้าเสียต้องเอาคะแนนบอลดัดสัญญากระดังต้องเอาคะแนนนำไปตัวบานวีโต้ทำไมบอลบ้าเลยเสียต้องเอาคะแนนบอลเสียต้องเอาคะแนนบ้าเลยเสียบ้ามันต้องบอลเชนฟีมาช่วยประตูประมบุญตัวนั่งดับใบใหญ่บ้าตัวสนามต้องบอลตัวสนามต้องด่าไม่ได้ในมือกับมันในมือบอลจอมรอบจอก็ยังไม่ห่วงบ้าอ่ะจ้ะบ้าเซเมย์ห่วงมาไว้โจ้ต้องมาช่วยจะบาดได้บ้าบาดโง่หน้าบ่าไม่ห่วงบ่าจ้องสัตว์นี่จ้องทะเลตักบ่าจ้องทะเลตักไม่ได้ไม่ห่วงบ่าจ้องสัตว์ตักบ่าบ่าจะมือไม่ห่วงบ่าสางบ่าเอาประตูคนไหนสัตว์บ้านใดเตะบ่าเอาแล้วก็ประตูเตรียมสบายมาประตูเตรียมสบายมาประตูดับใบตัวนั่งประบุนให้บ่าเสียงเอาเนี่ยลืมตุกจัดเอาแอนเป็นแนวมวยบอลดับใบบานลายจูนครบแค่ครบกรองบ่ารอการประคุณดับสระขมายต่างคนเองบ้างนะเลือกตัดจนแม่มวยคือเสียไงใบสมามันชนะทางมีหุ่นตีบ่งบ้านนั่งไอ้บ่งคุมสุภาพบ้านช่วยไล่เพย์บ้างนะเสียพับลีเสียโจครุบเสียโจเพย์ต่างคนเองบ้างบ้านนั่งกับเล็กช่วยจอดสัญญา subscribe ช่องยูทูบต่างคนเองบ้านเลยสบายมันโตเชื่อไม่ห่วงประตูดับใบตัวน้องประบุญบ้างนะบ้านจำตัวสิบบ้านไม่ห่วงโจตัวน้องสบายเนี่ยจ้ะบ้านขมายป้าสบายเนี่ยมาใบบ้างจ้ะไม่ห่วงโยบ้านบ้านไม่ห่วงมาให้ตราเมสซี่บาร์ได้บ้างบาประตูดับบัวหายประตูดับบัวหายดับบัวตัวต้องดับบัวตัวต้องประบัวหายก่อนนะบาเล่นบัวสมาร์ทมันงี้ซี่สวรรค์นิตย์นั่งให้บองอัตวันดังได้บ้างอะไรประตูใส่ควายจะเลือกทีมวยบานแต่ข้างไม่ห่วงก่อนประตูดับบัวตัวนั่งบ้างตัวต้องประบัวก่อนนะจำเมื่อมากรอบนี่จำเมื่อห่วงอาจเพื่อเอาสัจบานได้เตะว่าแบบกำลังช่วยสนาให้เสียไลฟ์ฟอลโล่ตรงนี้ทำไมตัวบานวีตัวทำไมเตะตัวมันต้องบาดเตะลงน้ำสักไหมว่าเสียตรงนี้บ้าเลยสบายมันโตบอลเชนบีไม่ห่วงประตูอายะบายเทียนว่าบายเทียนบ้าเลยไม่ห่วงบายไอ้มือไม่ใช่มาไอ้สี่ได้ตาไอ้บ้าเลยปาเซไม่ห่วงอายะเทียนบ้าเซไม่ห่วงมาตราเบะบายมีนบ้าอาเลยประตูบานใส่บาดหายประตูดอกรามตัวน้องประบุบอลนะมันจะลอยตรายว่านะมือบองได้บ้าบองร่าบ้าจะลอยตรายประตูดอกรามประบุบอลนะบ้าบ่าขอบคุณสําหรับการฉลายมาบ่าขอบคุณสําหรับการไลฟ์บ่าสําหรับการตามดานการไลฟ์ก่อนจะมีไฟฟอนบอลพิเศษบ่ากําลังตามดานรอบการพูดคอมทองบ่า
บ่าวคนมาบ่าวมาอะไรกำลังช่วยไลค์ช่วยแชร์ทั้งนี้บ่าวบ่าวนายมาตอนไลค์เพย์โฟล์คเพย์บ่าวกำลังช่วยจอยแนวมวยบ่าวดำไปตัวบ้านในวีดีโอทำไมทำไมจัดตรงอยู่ในโรงพยาบาลเตียงดับสมัยออกคนบ่าวจูบในวีดีโอคราวบ่าวการไลค์ตัวเตียงก็นะบ่าวออกคนกำลังจ้างด้านการไลค์ก่อนพ่อออกคนจะไรมา